ควรไปนำปู๋จาต๋นพระพุทธเจ้า จักมีอานิสงส์มากเต้านำนาแล้ว ส่องธีระราชา หน่อน้อยก็ใค่จะบอกป้อของต๋นว่า ตานนี้เป๋นกุศลมากเต้าก็มีแลนา ตี้นั้นนางราชธิดาผู้เป๋นปี้มีใจ๋ตี้เจยบาน ก็หื้อนายนักก๋านผู้แขวนบทยังแก่นจันทน์แดง อันเป๋นของแปงบ่ผ่อน หื้อเป๋นผงอ่อนสุกุมาร หื้อบัวละมวลก๋านผ่องแผ้ว ส่วนนางน้องแก้วราชธิดาก็หื้อจ้างคำข้าผู้ฉลาดตกแต่งแป๋งดอกไม้หื้องามอาจนาใสสี กั๋นว่าบัวระมันดีพร้อมไขว้สองหน่อท้าย ปี้น้องก็ปากจากห้องเฮือนต๋นไปถวายพระทศพลปิ่นเกล้านางผู้ปี้นั้นเล่าใส่สีก็ปู๋จาด้วยคันธาทีส่วนจันทร์ ส่วนว่านานั้นก็เอาลูบไล้ทาแล้วก็พร่ำผาถนาว่ากั๋นนา ข้าเกิดจาติใดมาไปหน้า ขอหื้อตั๋วข้านี้เล่าได้เป๋นพระเจ้าต๋นทรงญาณแด่เต๊อะ ส่วนนางนาธิดาน้องไท้ก็อธิษฐานก้มเกล้าว่า แม้นต๋นข้านี้เล่าเกิดจาติใด ขอหื้อมีเครื่องประดับต๋นใสประเสริฐไร้หลักเลิศ จักเลิศงามดีแล้ว อย่าหื้อหนีกลอยกลาดไปจากต๋นตั๋วข้าสักจาติ จุ่งมีแด่เต๊อะ ตี้นั้นนาพระวิปัสสีผู้มีศีลดีจ่องห้อยก็กล่าวถ้อยขีญาว่า มโนปณิธานกำผาถนามักใฝ่ด้วยประก๋านน้อยใหญ่สันใด ขอหื้อสมมโนมัยใฝ่อ้างเป๋นบุญกว้างสมฤทธีแด่เต๊อะ แต่นั้นไปไปหน้านางหน่อลาตังสอง ก็ตำบุญต๋ามกองบ่ขาดกั๋น กลอยกล้าเสียต๋นบุญบันดลไปเกิดอยู่เมืองสวรรค์หลายกัปมาพันนับบ่ได้ วนเวียนหน้าไขว้ไปมานางผู้เป๋นปี้บุญก่อนกี้ประเสริฐได้ลงมาเกิดโลกา เป๋นนางศรีมหามายาหน่อเนา เป๋นแม่พระเจ้าตถาคตะในกาละ บัดนี้แล บรรดานางราชธิดาผู้เป๋นน้องกั๋นพรากจากห้องเมืองสวรรค์ก็ไพร่ผันมาเกิดเอาก๋ำเนิดเมืองคนนะ มีตั๋วต๋นองอาจเป๋นลูกพญากิงกิราชราชบุญใหญ่ มีลายลักษณ์จักรไขว้งามดี ผ้าดับด้วยคำสายสีผ่องแผ้ว เต้าต๋นแก้วปิตา ตังญาติกาปี้น้องอันมาแวดคองเป๋นบริวาร จึงใส่นามขานยอดซอยว่านางหน่อน้อยอุรัชชตา กั๋นนางราชธิดาขึ้นใหญ่อายุได้ 17 วรรษา ได้ฟังธรรมเตสนาโอวาทแห่งพระพุทธเจ้ากัสสปะ ต๋นมีศีลสะอาดขาวใส มีนางมีใจ๋จมจื้นยินดี ปีติตื่นยินดีแล้ว ศรัทธามีออกบวช บวชแล้วลวดนิพพานก็มีหั้นแลนา ส่วนอันว่าพญากิงกิราชราชาเจ้าว่าผาสาทพังกามีราชธิดาบ่น้อย เจ็ดคนยอดซอยใส่สี่ ส่วนว่านางสุธัมมานี้ไส้ นางสร้างบุญไว้หลายลำ ผีมีศีลงามประเสริฐ ได้เอาต๋นไปเกิดห้องฟ้าเลิศเกษมศรี จื้อนางวุสดีนาดียอดซอย เป๋นกู้ห้อยอินตาอยู่นานมา ใจ๋จ๊านามีนิมิตห้าประก๋าน ปรากฏญาณแป๋งป๊อยเกิดแก่นางยอดซอย ผุสดีเป๋นลางดี จี๊หันหนว่านางต๋ามนน้อยนาฏจักกลอยกาดดับขันธ์จากสวรรค์เตศต้องลงสู่ห้องเมืองคน เต้าเมืองบนขวาดฮู้นาปานางกิ๋นกูผุสดีมเหสียศใหญ่ไปสู่สวนดอกไม้อุทยาน ดอกไม้บานเหลือแหล่ คันธะแผ่เหลือหลาย หื้อนางบุญผายยอดซอยงามจื้นจ้อยผุสดี นอนดีศรีวิลาสอันงามอาจปอก๋าน ขุนอินตาเต๊าไทยก็นั่งอยู่ใก้ตั๋วนาง เต๊าบุญขวางยศยาว จักปั๋นปอนกล่าวกาดีปอน 10 ประก๋าน มีผาเสริฐหื้อบังเกิดยาวไป ตี้นั้นนางผุสดีน้อยนาฏฟังโอวาทกิริยาแห่งต๋น อินตาเต๊าไทยก็ฮู้ได้ตังหมายว่าต๋นจักต๋ายพรากครองจากเตศต้องเมืองสวรรค์ จึงไขปันโอกาสเป๋นบทบาทคาถาว่า เตวะราชานะโมตยันตุ กิงปะปังปะกะตังมะยา ดังนี้เป๋นต้นว่า ข้าแต่มหาราชาเจ้า กำมลเศร้าอันใด อันข้าได้กระตำไปแต่ก่อน บ่ถูกบ่อนกองธรรม อันเป๋นกำตำนา หยอบจาสยอง ตอบตวยตันหื้อได้ผันนากล้ากล้าพรากเสียต๋ายเสียจากเมืองบน สู่เมืองคนโลกลา ดังลมกาอันใหญ่ปัดนาต้นไม้ ลมเต้าไปทั่วดงดันนาอันจา ตี้นั้นต๋นอินตาเต๊าราชก็โอกาสตำมีว่า ดูราผุสดีเหยยอดซอย กำอันใหญ่น้อยอธรรม อันนานำนักใหญ่บ่ห่อนได้เล็งหัน แม่นมีก็ป๋งขาดอนุญาตตังไป บัดนี้นาน้องเนาบุญแก่เฒ่าเสี้ยงขาดจักไปลักพรากจากกั๋น ก่อนได้ได้นั้นเล่ากั๋นน้องเนาหันดี 10 ประก๋านนา มีผาเสริฐเมื่อนางไปเกิดลุ่มใต้ จักปั๋นหื้อนางได้จุประก๋าน ตี้นั้นนางผุสดียอดซอยฟังถ้อยกำอินตาแล้ว กำกามีอยู่ใจ๋ขัดนาได้ขวาดฮู้สัพพัญญา ก็ยอมือผันขาบไหว้ขอปอนไว้ 10 ประก๋าน นางนงครันนอดว่าคาถา ว่า วารัญเจ เม อะโหสโก สัพพะภูตานามิสระ ดังนี้เป๋นต้นนะ ข้าแต่มหาราชาเจ้าผู้เป๋นเก๊าเมืองสวรรค์ กั๋นนาข้าดับขันธ์กลอยกลาดจากผาสาทเมืองบน ขอได้เอาต๋นไปเกิดในขกุลเลิศเต๊ามัทธราชราชา กั๋นนามีวัยยาขึ้นใหญ่อายุไขว้ 16 ปี๋ ขอได้เป๋นเตวีเตียมบาทแห่งเต๊าราชสีวิละราชา ขอหื้อมีต๋าเขียวงามจุเมื่อ ดังต๋าเนื้อกวางทลาย ขอหื้อมีคิ้วใหญ่ก่องกอม ดังขาธนูน้อมเลียวงามอันนึ่ง ขอหื้อมีนามจื้อสอยว่านางนาฏน้อยผุสดี กันนาบุตต๋ามีหน่อเนา หื้อมีใจ๋บ่เศร้าอวยตานนม บ่ยานห้อยหย่อนยามลูกน้อยกิ๋นนม ขอหื้ออุดมอย่างเก่า อันนึ่งผมข้านี้เล่านาดำ ขอหื้อดำอย่างหงอกผากฏออกบนหัว ขอหื้อมีตั๋วเกี้ยงอ่อนสุขุมาล อันนึ่งคนมีโต้ษผานนักใหญ่ ขอหื้อได้ไปล่อปนออกต๋าด้วยตายจอกคอกงา ได้จากดอกคอกกังขาปอนนานา ฝูงนั้นนับว่าถ้วน 10 ประก๋านแล้ว ขอบันดาลหื้อข้าไท้นับ ได้สมนักใฝ่จุประก๋านนั้นจุ่งมีแด่เต๊อะ สักโกเตวตะราชา ส่วนกั๋นว่าพญาอินตาต๋นยศยาว ฟังนางกล่าวขอปอนต๋น ผู้ทอนเต๊าราชก็กล่าวถ้อยวาดว่าต๋า ว่าดูราผุสดีน้อยนาฏลักษณะ องอาจงามมาล้วนทุกท่าน ถ้วนเจียงคานอันบ่ปอนหน้าหวาน ว่าปอน 10 ประก๋านนี้ไซร้ หากนางขอไว้ใค่มา ปอนนั้นนากูเจื้อจุ่งสมใจ๋เจื้อเอื้อใจ๋หมาย เมื่อนางผันผายไปเกิดเอาก๋ำเนิดในเมืองคน ขอได้เอาต๋นไปสู่ยังตี้อยู่เวียงใจ๋ตี้เต๊ายศนาใสศรีวิราชจุ่งมีแก่นางนาฏธรา กั๋นนาได้หื้อปอน 10 ประก๋านเลิศแล้ว แก่นางแก้วผุสดีก็อยู่ผาสาทศรีเวไชยนต์ตี้อยู่แห่งต๋นบนจั๊นฟ้า ทาสาวรกถานิธิตา กิริยาสังวรรณาวิเศษจา ห้องเหตุทัสสะปอนกั๋นนาเก๊าอันนาประดับประดา ไปด้วยปากคาถาว่าได้ 19 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 พ่อแม่พี่น้องที่ฟังคลื่น 104.50 เมกะเฮิรตซ์ และ 96 เมกะเฮิรตซ์ สถานีพระพุทธศาสนาและจริยธรรมจังหวัดเชียงใหม่ทั้งสองสถานีนะครับ อยู่ตางบ้าน แล้วก็ศรัทธาที่อยู่ในวัดโลกโมลีกั๋นพ่นไปตี้นึ่งตี้จบไปทศปรนะครับ บทละมวลเรียบร้อย ทศปรมีตึงหมด 19 พระคาถานะครับ วันนี้ท่านพระครูสิริเจติยานุกูล ท่านผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระธาตุดอยสุเทพ ขึ้นธรรมาสน์เทศนาธรรม ลำดับนี้ไปคนใดเกิดปี๋หนู คนใดเกิดปี๋หนูออกมาตางหน้าเลยค่ะ จะได้ถวายบูชากัณฑ์เทศน์กัณฑ์ธรรมนะครับ แล้วก็พ่อแม่ศรัทธาที่อยู่บ้านฟังคลื่นอยู่นะครับ อยู่ห้องพระแล้วก็เดี๋ยวขวายๆ มาวัดยังตัน จะ คนเกิดปี๋หนูขึ้นมาเลยนะจ๊ะ หนูน้อยๆ คนไหนเกิดปี๋หนูมา เชิญเลยครับ พ่อแม่ศรัทธาที่อยู่บ้านก็เกิดปี๋หนู ประนมมือขึ้น ตั้งใจ๋ เชิญครับผม ปี๋หนู รับสำรับของคุณแม่มณีวิไล ขนมไทยอร่อยที่สุดในโลก พระเจ้า อาจจะเจ้าแม่เขาไปห่มผ้าพระเจ้าก้าคิงว่าห่อพญามังรายมา ถวายขนม เป๋นผู้ถวายบวงสรวงเทพพญามังรายตี้หอพญามังรายเนี่ย แต่เจ๊า 6 โมง 9 นาที คุณแม่เป๋นพระเจ้าภาพผ้าห่ม เดี๋ยวเชิญคุณแม่ก่อนนะ คุณแม่มณีวิไล น้องถวายหื้อแตนแม่ นางฟ้าแตนของแม่ แม่กำ เอาขนมมาตวย ขนมมาตวยลูก เอาขนมมีนี่ ขนมมีนี่ ขนมอยู่นี่ค่ะ ขนมอยู่ด้านข้าง ประเคนเลย โอ้ ลูกชุบอร่อยที่สุด เจิญท่านศรัทธาพนมมือขึ้นนะ คุณแม่แป๋งขนมคนเดียวเนี่ย นั่งตะคืนแป๋งคืนฮู้แล้วว่าตี 4 ครึ่งแล้วก่ะ เจ๊าก็ไปถวายพญามังรายแหม สาธุ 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 เดี๋ยวจะถวายเพลนะ ถวายเพลด้วย จ้า วาง อ้าว ส่วนนี้ไป ศรัทธาตังใดตี้มีน้ำหยาด หยาดน้ำเน่อ ศรัทธาอยู่ในวัดโล่งโมลีก็หยาดน้ำ ไหม้ตา นิมนต์พระคุณเจ้าครับผม อ้าว ญาติโยมตังหลายตี้ฟังพระธรรมเตสนา เริ่มต้นผูกแรก ทัศปร ทัศะก็คือ 10 นะ พรก็เรียกว่า ปร 10 ประก๋าน ตี้ปรารภเหตุนางผุสดีจะลงมาเกิด เรียกว่า เปิ้นว่าเคลื่อนจากสวรรค์ ถ้าภาษาบ้านเฮาง่ายๆ ก็คือว่า หมดบุญบนสวรรค์ จะลงมาเกิดในเมืองคน เมื่อใดพญาอินตาฮู้ว่านางผุสดีจะได้ลงไปเกิดในเมืองคน ก็ด้วยใจ๋ฮักสิเนหา ด้วยหันในบุญญาธิการตี้ได้ทำมาแต่ก่อนของพระนาง ได้สั่งสมบุญมา ก็บอกว่าจะปั๋นปอนหื้อนะ บ่ใจ้ปั๋นหื้อธรรมดานะ ต้องไปสู่ตี้สวนอุทยานนะ บ่ใจ้ว่าอยู่ในจ๊อกใดก็ปั๋นได้นะ บุญเนี่ยนะ บุญนี่นะ เพราะฉะนั้นศรัทธาตังหลาย เวลาเฮาปั๋นปอนหื้อญาติโยมนี่นะ ตุ๊เจ้าก็ใค่อยู่กุฏิงามๆ ว่ะ จะได้อยู่ตี้งามๆ ปั๋นปอนหื้อโยม เพราะว่าบุญโยมมันเติงนี่หว่า ถ้าโยมจะไปอยู่ตี้ไหน ตี้ซอก ตี้ซ่อน ตี้แจ้ง ตี้มุมใดฮับปอน แต่แสดงว่าบุญบ่ใค่ส่งเต้าใด แต่ถ้าได้อยู่ตี้ โอ้ ตี้เปิงตี้งาม สะอาดสะอ้าน งามต๋า งามก๋าย แล้วได้ปอนอย่างพระนางผุสดีอะนะ พญาอินตาเปิ้นปาไปตี้สวนอุทยานปู้น แล้วก็ไปหื้อปอน ใจ๋มันก็จื้นกะบานเนาะ ดอกกะหอมนะ ผ่อกะงามนะ แหนมซ้ำได้ยินเสียงม่วนแหม พญาอินตาว่า เออ จะลงไปเกิดในเมืองคนนี่ ใค่ได้ปอนอะหยัง นี่ว่า พระนางก็บ่ใจ้ว่าจะเอาอย่างเดียวนะ ญาติโยม ดังตี้น้ำธรรมได้แสดงไปว่า ก๋านตี้จะเอาปอนเนี่ย ถ้าว่าข้าเจ้านะ ต๋นตั๋วแห่งข้าพเจ้านี้ มีกรรมอันใดมากน้อยใหญ่กว้างมอกใด ขออโหสิกรรมไปก่อน ขอหื้อกรรมหมู่นั้นจะได้มี จะได้บังเน่อ พญาอินทร์ก็บอกว่า โอ้ กรรมบาปอธรรมของนางนี่บ่มี ผ่อตึงบ่หันสักหน้อยนะ เต้าผงธุลีก็ตึงบ่มีนะ เพราะฉะนั้นจึงปั๋นปอนหื้อ 10 ประก๋านดังตี้ว่าไปหั้นละนะ 10 ประก๋านนี่ก็เฮาก็จะฟังกั๋นไปยาวๆ แหม ว่าพระนางผุสดีเปิ้นได้ปอนมาอย่างนี้ละ 10 ประก๋านแล้ว นำธรรมเรื่องธรรมต่อไปจะเป๋นอย่างใด ญาติโยมก็ได้ตั้งใจ๋กั๋นฟัง อันนี้ เจ๊านี้ก็ขออนุโมทนาศรัทธาญาติโยมตังหลายตี้มานั่งฟังอยู่ในข่วงแก้วศาลาในวัดโลกโมลี วิหารวัดโลกโมลีนี้ก็ดี ตี้เปิดสถานีวิทยุแล้วได้ฮับฟังตางสถานีวิทยุ FM 104 ของวัดฝายหินก็ดี FM 96 ของคณะสงฆ์ตี้มูลนิธิพระบรมธาตุก็ดี ขอญาติโยมสาธุชนตังหลายได้ตั้งจิตตั้งใจ๋ฮับปอน กัณฑ์ทศปรนี้เป๋นกัณฑ์ปฐม ถ้าว่าตั้งจิตตั้งเจตนาไว้เน่อ ตันกัณฑ์ไหนก็ฟังกัณฑ์นั้น ฟังไปเรื่อยๆ หื้อมันได้ 13 กัณฑ์ จะได้ผละอานิสงส์บุญตานเหมือนเดียวกั๋น อันได้เกิดจากก๋านฟังพระธรรมเตสนา ตั้งใจ๋หยาดน้ำอุทิศบุญกุศลตังหลายตังปวงเลยพร้อมกั๋น ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโม ทัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาลำดับนี้ไป หิมพานต์ 134 พระคาถา พระนันทนัต กิตติโสภโณ วัดพระสิงห์มาแล้ว คนเกิดที่ปีชั่วฉลู คนเกิดปีฉลู เข้ามานั่งในซุ้มชะตาเลยนะจ๊ะ คนเกิดปีฉลู อ้าว ขออนุโมทนากับโยมแม่มณีวิไลเน่อ วันนี้ทำขนมลูกชุบของหวาน หวาน หวาน หวานพอเหมาะแก่ผู้เฒ่าผู้แก่ เหมาะแก่พระสงฆ์องค์เจ้าเน่อ บ่หวานเกินไป ถวายพระสงฆ์แล้วก็แจกญาติโยมฟังเทศน์ฟังธรรมเน่อ แล้วก็เอาถวายไปนะ นิมนต์ครับ นะ คนเกิดปีฉลูเข้ามานั่งในซุ้มชะตาเลยนะ คนเกิดปีฉลู ลูกหลานบ่ได้มาอยู่บ้าน กึ๊ด ลูกหลานเกิดปีฉลู ก็ทำกิ๋นบุญกิ๋นบุญตานแตนนะจ๊ะ ศรัทธาที่อยู่บ้านตวยนะครับ 104.50 แล้วก็ 96 คนใดเกิดปีฉลู ตั้งใจ๋ ต๋อนนี้พระองค์เทศน์มาแล้ว พ่อแม่ศรัทธา เพื่อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ต๋อนนี้เวลาเลยต๋ามก๋ำหนดก๋านมาสักหน้อยนะครับ 20 นาที เพราะฉะนั้นเรียนเจิญเลย เจิญเลยนะ คนเกิดปีฉลูมีไหมคะ ในวิหารแห่งนี้ บ่มี แม่น้อย แม่น้อยมาจุดเตียนแตนครับ แม่น้อยมาเพะ เจิญแม่น้อยจุดเตียน ส่องธรรมนะครับ เอาศรัทธาทุกท่าน ตั้งโสตาประสาทหื้อเป๋นเอก บัดนี้จะได้ฟังธรรมผูกถ้วนสอง มหาเวสสันดรจาดก คนที่เกิดปีฉลูตั้งใจ๋ เจ้าหน้าที่ลั่นก๊อง จุมนุมเทพเทวาอารักษ์ เตวดาฮักษาเมือง เตวดาฮักษาบ้าน เตวดาฮักษาอารามวัดโลกโมลีใหญ่กว้างแห่งหน ณ ตี้นี่นะครับ เจ้าหน้าที่ลั่นก๊องเลยครับ ตี๋ก๊องกำ บอกเตวดาจุมนุมจะได้เป๋น นะครับ ศรัทธาที่อยู่บ้านก็พนมมือขึ้น ศรัทธาที่อยู่ในอารามวัดโลกโมลีแห่งนี้ ก็พนมมือขึ้น ณ บัดนี้ ตันสวารังกันตังปริปุณณัง บัดนี้ศรัทธาผู้ข้าตังหลายอันจุมนุมกั๋นอยู่ในอารามวัดโลกโมลี ณ ตี้นี้ และศรัทธาตังหลายจุผู้จุคนคน ฟังบ้องบรมวลไปผูกนึ่งแล้ว บัดนี้ผู้ข้าก็มากึ๊ดถูกใค่ฟังธรรมผูกถ้วนสอง จื้อหิมพานต์ป๋องป่ากว้างปางเมือง ลูกพระเจ้าเจ้าจ๊างพระเวสสันตรราชได้หื้อจ๊างปอน เปื้อแก้วเป๋นตานเจ้าเมืองหานตางโขดไม้ หื้อต้าวไตรพระยาสารใจ๋ไล่ลูกออกไปเวียงไปบ่จา หื้อไปอยู่ป่าดงดี ดังคาถามีชัดแจ้งตี้ 134 บาทพระคาถา บัดนี้ผู้ข้าตังหลายขอก้มกราบอาราธนา พระนันทนันกิตติโสภโณ วัดพระสิงห์ใหญ่กว้างเมตตา ขึ้นนั่งธรรมาสน์แล้วเตสนาธรรม อนุกัมปิมังปะชัง อาราธนังกะโรมา ขอแตบไต๋ไหว้สา ปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ขอเจริญพร บรรดาท่านพุทธศาสนิกชนญาติโยมอุบาสกอุบาสิกา ตี้พร้อมกั๋นจุมนุม ณ มณฑลพิธีสถานแห่งนี้ และท่านผู้พุทธศาสนิกชนตี้ฮับฟังเตสน์มหาจาติ แบบล้านนาเมืองเหนือตี้อยู่ตางบ้าน บัดนี้อาตมาภาพจักได้เตสน์เตสนา ยังมหาเวสสันดรจาดก ผูกถ้วนสอง อันมีนามมาก่อนว่ากัณฑ์หิมปานต์ กัณฑ์หิมปานต์นี้ ประดับประดาไปด้วยคาถา ได้ 134 พระคาถา ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า หลังจากตี้เสด็จกลับไปโปรด บรรดาญาติกาปี้น้อง ในกรุงกบิลพัสดุ์ เป๋นเหตุนำมาหื้อฝนโบกขรพรรษตกลงมาในเมืองกบิลพัสดุ์ ตกลงใส่พระประยุรญาติตังหลายตังมวล ก็ได้เตสน์เตสนา เป๋นเหตุหื้อได้เตสน์เตสนายังมหาเวสสันดรจาดก โดยเริ่มเก๊าหัวทีตั้งแต่กัณฑ์ทศพร ดังตี้ต้านอาจ๋ารย์ พระครูสิริ ได้เตสน์เตสนาไปเมื่อตะกี้ บัดนี้กัณฑ์หิมปานต์จะได้กล่าวถึง ก๋านก๋ำเนิดแห่งพระเวสสันดร ก๋านก๋ำเนิดแห่งพระเวสสันดรนี้ พระเวสสันดรถือกำเนิดขึ้น แล้วมีอุปนิสัย ตี้มุ่งมั่นในตางตาน มีจิตเสียสละ ได้ตานสะปะ บ่ว่าจะเป๋นจ๊างม้า ทาสหญิง ทาสจาย แม้แต่ในวันตี้พระเวสสันดรถือกำเนิดขึ้น ก็มีก๋านหื้อตาน ถือว่าเป๋นอุปนิสัยมาตั้งแต่ยามน้อย บัดนี้ก็จะได้ขอเตสนา เป๋นทำนองมหาจาติล้านนา ขอหื้อต้านตังหลายได้ตั้งจิตตั้งใจ๋สดับฮับฟัง เพื่อหื้อบังเกิดผลาอานิสงส์ ต๋ามตี้ทุกท่านได้ตั้งจิตใจ๋เจตนาเอาไว้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติ สาวะเร กะเหตวา ตันโต จุนตะมะทะรัญโญ อังคามะเหสิยา กุจิมหิ นิปาติตัสสะ ปุสสะติติ ลัม ดับธรรมเตสนามา ส่วนว่านางราชผุสดีเตวีกัญญา กันฮับเอาปอน 10 ประก๋าน ในสำนักแห่งอินตาธิราช แล้วก็จุติกาดแก้วจากตาวติงสา ก็ลงมาเอาปฏิสันธิก๋ำเนิดในต๊องแห่งอังคมเหสีแห่งพญามาตราช ผุสดีราชกุมารีนั้นเกิดมามีวรรณะใสผ่องผิวงาม ผดุจดังแผ่ไพไปด้วยจงจันทร์และดอกไม้ เหตุดังอั้นญาติตังหลาย จึงใส่จื้อนางว่าผุสดีราชธิดาก็มีแล นางก็จ๋ำเริญขึ้นใหญ่มาโดยยศปริวารเป๋นอันมาก เถิงเมื่ออายุได้ 16 ปี๋ ขวบเข้านางเนาก็ทรงรูปอันงามยิ่งนัก พญาศรีวิราชต๋นเป๋นเจ้า แก่แผ่นดินเจตุตรานคร ก็ใจ๊ยังอามาตย์ตังหลาย หื้อไปขอเอายังนางผุสดีราชธิดา หื้อเป๋นอังคมเหสี หื้อเป๋นใหญ่กว่านางราชกัญญาตังหลาย 16,000 นาง เตนะ วุตตัง เหตุดังอั้น พระพุทธเจ้าเตสนาพันธนากถาแก่ธรรมเสนาสารีบุตรว่า ตโต จุตา สา ผุสสติ ขันติเย ดังนี้ ดูกราสารีบุตร ส่วนนางผุสดี ราชธิดาลงมาเกิดในพระกุลมันทราช ก็จ๋ำเริญได้ 16 ปี๋ เป๋นมเหสีแห่งสัญชัยยราชกุมารในเวียงเจตุตรานคร ก็เป๋นตี้ฮักจ๋ำเริญใจ๋ แก่สัญชัยยราชมากนัก ในกาลยามนั้น อินตาธิราชก็ร่ำเปิงเถิงราชผุสดี ด้วยทิพยจักขุญาณแห่งต๋น กำผาถนาแห่งนางมี 10 ประก๋าน ส่วนกำผาถนาเก้าประก๋านนั้นจักสมฤทธิ์แด่นาง ยังปอนถ้วนนึ่ง อันนางปรารถนา ใค่ได้ลูกจายต๋นผาเสริฐ ก็จุ่งสมฤทธิ์แด่เต๊อะ ตถา ในกาลยามนั้น พระโพธิสัตว์ต๋นวิเศษยังอยู่เสวยเทพสมบัติในตาวติงสาเตวโลก ก็เถิงเซิ่งจักเสี้ยงแล้ว อินตาธิราชฮู้แจ้งเหตุแห่งอายุขัย จึงเข้าไปสู่ในสำนักแล้วก็อาราธนาว่า ดูกรา เจ้าต๋นกูหาตุงบ่ได้ บัดนี้เจ้ากูควรลงเมือถือปฏิสนธิก๋ำเนิด ในต๊องนางราชผุสดีต๋นเป๋นอังคมเหสี แห่งศรีวิราช ใน เมืองคนปูนควรจะแล โส มหาสันโต ส่วนมหาสันเจ้าต๋นเป๋นหน่อพุทธังกูร ก็ห้ามนิมนต์แห่งพญาอินตาว่าดีๆ ดังอั้น พญาอินตาก็ไปปฏิญาณแห่งเทวบุตรตังหลายได้ 60,000 ต๋น อันมีอายุจักจุตินั้นแล้ว ก็เมือสู่ตี้อยู่แห่งต๋นวันนั้นแล ส่วนมหาสันเจ้าหน่อพุทธังกูร ก็จุติจากสวรรค์เตวโลก แล้วลงมาเอาก๋ำเนิดในต๊องแห่งนางราชผสดีเสสา ส่วนเตวบุตร 60,000 ต๋น ก็เอากั๋นลงมาปฏิสนธิก๋ำเนิดในต๊องแห่งภริยาอำมาตย์ตังหลาย ได้ 60,000 ต๋น ในเมื่อมหาสันเจ้ามาตั้งอยู่ในต๊องแห่งนางราชผสดีต๋นเป๋นแม่นั้น นางก็บังเกิดไข้ประสูติโดยสวัสดีอันนึ่ง ก็มักใค่หื้อคนตังหลายแป๋งศาลาลายแก้วกว้างหกหลังในตี้หกแห่ง คือว่า จิ่มใก้ประตู๋เวียงตังสี่ ต้ามก๋างเวียงแห่งนึ่ง และจิ่มใก้คุ้มน้อยหลังนึ่ง ก็สละจ่ายต๋ายตอดเตตานคำวันละ 600,000 นางก็ใจ๊คุณอำมาตย์ไปบอกความดังอั้นแก่สัญชัยยราชได้ฮู้จุประก๋าน ส่วนพญาสัญชัยยราชได้ยินความตังสองประก๋านนั้น ก็หื้อพราหมณ์ตังหลายมากล่าวถวาย แล้วถามดูก็ฮู้ยังเห็นความแห่งสองประก๋านว่า ต๋นมีบุญเตียมยอดหื้อตาน ก็มาบังเกิดในต๊องแห่งนางราชผสดีเทวี กุมารอันนั้นบ่อิ่มโดยก๋านหื้อตานเต๊า ก็มีจิตใจ๋จมจื้นและยินดี นางผสดีเตวี ทรงกัณฑปะได้ 10 เดือนมัวระมวลแล้ว ก็มีใจ๋มาใค่หันเวียงตังมวล ก็บอกหื้อสัญชัยยราชเต๊า ก็ได้หื้ออำมาตย์ประดับประดาเวียงตังมวลหื้องามดุจดั่งเวียงแห่งตาวติงสาเตวโลก แล้วก็อาราธนายังนางผสดีขึ้นสู่มังคลารอดแหลมประเสริฐ หื้อไปเกิด หื้อไปตางเขตนาเวียง ในเมื่อนางผสดีไปเถิงก๋างตางปอก๊านั้นแล ลมกำมาสวัสดิ์ก็กำเขือกกิ่วในต๊อง ยามนั้นสัญชัยยราชก็แต่งแป๋งเฮือนอันจักผสูติใก้หนตางปอก๊า เหตุดังอั้น นางผสดีก็ได้ประสูติลูกจายผู้นึ่งในเฮือนนั้น มหาสันเจ้าออกมาจากต๊องแม่ก็มีต๋นอันบริสุทธิ์หามลทินตังมวลบ่ได้ ก็มืนต๋าตังสองออกมาจากต๊องแม่แล้วยื่นมือไปว่า ดูกรา พระแม่เป๋นเจ้า ข้าใค่หื้อตานนาข้าวของแห่งแม่ยังมีสักหน้อยอันจา เมื่อนั้นนาง ราชบุตรสดีตนแม่ จึงตั้งไว้ยังถงคำปันนึ่ง อันมีจิ่มใก้เมือง อันมีจิ่มใก้มือแห่งตน หื้อแก่กุมารอันยื่นมือมาขอ วันนั้นจาเจ้ากูจึงหื้อตานดังอั้นแด่เต๊อะ มหาสัตว์เจ้าออกมาจากต๊องแม่ ฮู้ปากตันเจียรจา มีสามจาติก็คือ จาติอันเป๋นเจ้ามโหสถ จาติอันเป๋นพระเวสสันดร และจาติอันเป๋นพระสิทธัตถ์หั้นแล ในกาละอันจักใส่จื้อกุมารญาติตังหลาย จึงได้ลวดใส่จื้อว่าเวสสันตระ เหตุว่าเกิดในต้ามก๋างหนตางแห่งโปกานะเม หังมาติกังนะมังกะ ดูกราสารีบุตร จื้อแห่งตถาคตะ ปังเมื่อเวสสันตระบ่ติดเนื่องด้วยจื้อแห่งป้อแม่และผังกุณสังอันเหตุเกิดในหนตางแห่งโปกานั้นแล ในเมื่อเวสสันตระกุมารเกิดมานั้นยังมีแม่จ๊างตั๋วนึ่งเตียนย่อมจักเดินไปในอากาศก็ได้นำเอาจ๊างน้อยตั๋วนึ่งมีต๋นขาวเผือกตังมวลควรเป๋นจ๊างมงคล แก่พระคุณจ๊างสันทันมาตั้งไว้ในตี้ไกลแล้วก็ลวดหนีไป คนตังหลายจึงใส่จื้อว่าจ๊างแก้ว ปัจจัยนาเกณฑ์ เหตุเกิดมาเป๋นปัจจัยก้ำจู๋มหาสันเจ้า พญาสัญชัยราชได้แต่งตั้งหื้อแม่นมตังหลาย 69 ต๋นตี้มีน้ำนมอันหวาน และมีนมบ่ยานผ่านสันจากโลกตังหลาย มีต้นว่าบ่สูงพ้นประมาณ บ่ต่ำบ่สูง บ่ดำบ่ขาว บ่ผอมบ่ ผีพ้นประมาณ หื้อแก่มหาสันเจ้าเวสสันตระเจ้าก็จ๋ำเริญขึ้นใหญ่มาโดยยศปริวารสัญชัยนรินทร์ต๋นป้อก็ปงอาชญา แก่จ๊างกำผู้ฉลาดมาแต่งแป๋งเครื่องประดับประดา ในเมื่อเจ้าใหญ่ขึ้นมาได้ 6 ขวบ เจ้าก็ถอดยังเครื่องประดับตังหลายฝูงนั้นหื้อแก่แม่นมตังหลาย เมื่อภายลูนมาแม่นมตังหลายก็ถวายคืนแก่เจ้าพญาสัญชัยราช ฮู้ยังกำอันนั้นก็กล่าวว่า เครื่องประดับอันลูกกูหากหื้อนั้น จุ่งเป๋นเครื่องประดับแก่นางตังหลายเต๊อะ แล้วเต๊าสัญชัยก็หื้อแต่งแป๋งยังเครื่องประดับอันใหม่แก่มหาสัตว์เจ้าเล่าแล มหาสัตว์เจ้ากุมารน้อยหื้อยังเครื่องประดับต๋นแก่แม่นมตังหลายแล เก้าตี้ก็มีอันแล เมื่อยามเจ้าอายุได้ 8 ปี๋ก็คะนิงในใจ๋ ว่ากูได้หื้อตานวัตถุภายนอกตั๋วยังบ่ยินดีเถิงเซิ่งเต๋มใจ๋ กูมักใค่หื้อตานวัตถุภายใน ปิว่าญาจกคนใดมาขอ เนื้อต๋นและหัวใจ๋แห่งกูดังอั้น กูก็จักผ่ายังหัวอก ควักเอายังหัวใจ๋ออกมาหื้อเป๋นตาน แก่คนผู้นั้นแล ผู้ใดมาขอเอาเลือดก็จักหื้อเป๋นตานผู้นั้นแล ผู้ใดมาขอเอากูไปเป๋นก้าใจ๊ดังอั้น กูก็จักจ๋ำเนื้อสอนใจ๋หื้อฮู้ แล้วก็ไปเป๋นบริวารข้าทาสแก่จายผู้มาขอนั้นแล ในเมื่อเวสสันตรังกุมารคะนิงใจ๋มาใค่หื้อตาน โดยสภาวะบ่ปลิ้นแปรดังอั้น แผ่นดินดานอันหนาสังขยาว่าได้ 240,000 โยจนา คณนาก็มาร้องกองไหวหวั่นไปมา ดุจดังจ๊างสั่นตั๋วลงน้ำมันอันลองแล่นสะเคียน เข้าสิเนโรปปาตา ก็อ่อนน้อมก้อมไปมา ดุจดังยอดหวายอันตานหากหล่นไฟนั้นแล ก็สะเพา เพราะนาเซิ่งเวียงเจตุตราราชธานี แล้วก็ตั้งอยู่สาคโร น้ำในมหาสมุทรสาครก็คว่ำเคือกเยือกตี้ฟอง มหาเมโฆ ห่าฝนก็ต้องปาดปาดกั๋น แล้วก็ตกลงมาเป๋นฝนห่าแก้ว แล้วกำด้วยเสียงแห่งแผ่นดินและสายฟ้าบ่ใจ้กาละเมื่อแมบก็มาแมบมะเมือง เรืองรอดจุก้ำจุปาย พญาอินทร์ตังหลายก็ยินดีนัก ตบตนแก่นปู๋จาเสียงสาธุการนานาเนือง เป๋นอันนึ่งอันเดียว แต่ปฐวีขึ้นไปเถิงตราบอังคณิฏฐพรหมก็มีในวันนั้นแลนา ในกาละเวสสันตรา อายุได้ 16 ปี๋ ส่วนต๊าวสัญชัยยราชเจ้าฟ้ามาใค่หื้อลูกหล้าต๋นเสวยสัมปันติ จิ่งจ๋ากั๋นโดยราชผุสดีต๋นเป๋นแม่ แล้วก็หื้อนำเอาราชธิดาต๋นนึ่งจื้อว่ามัทที อันเป๋นสายสะหลีแห่งลุงแห่งแต่พระกุณมันทราช มาเป๋นอังคมเหสีแห่งพระเวสสันดร เป๋นใหญ่แก่นาง 16,000 คน ก็อภิเษกยังมหาสันเจ้าศาลา เข้าของเงินธรรม 600,000 กรัม หื้อเป๋นตานจุวันวันปายหน้า แต่นั้นนางราชมัททีก็ประสูติลูกจายปุตรนึ่ง นางตังหลายก็เอาไข่แก้วไข่คำมาฮับ เหตุดังอั้นจึงเบิกใบสีใสจื้อว่าจารี ราชกุมารอันนั้นแล ในเมื่อเจ้าจารีย่างเตียวไปมาดังอั้น นางราชมัททีก็ประสูติลูกญิงผู้นึ่ง นางตังหลายก็เอาหนังสัตว์ผืนดำมาฮับเอานาง เหตุดังอั้นจึงเบิกใบใสจื้อว่ากัณหาจินา ส่วนมหาสัตว์เจ้ามีปกติขึ้นทรงจ๊างตั๋วประเสริฐอันประดับประดา ดีนัก ไปเล็งดูศาลากว้างหกหลังวันและหกคาบแห่งเดือน ในกาละนั้นเมืองกลิงคราชก่อน ฝนบ่ตกก็เกิดแห้งแล้ง ไร่นาข้าวกล้าบ่บัวระมวล ไปยากตุ๊กข์ยากไร้ โดยข้าวยากนา คนตังหลายบ่อาจจักเลี้ยงจีวี โดยอันชอบธรรม ลวดเป๋นโจรลัก คุบจิงกั๋นประจันตกรรม บ้านนอกขอกเมือง ทุกข์พิงกำภัยยากไร้มาเบียน เขาก็มาจุมนุมกั๋นตี้ใก้คุ้มหลวงแห่งพญา แล้วก็เอิ้นกล่าวแก่พญากลิงครัฏฐา พญานั้นจึงกล่าวว่า ต้านตังหลายเหย เฮาจักอธิษฐานหื้อฝนตก แล้วก็ทำก๋านสมาทานฮักษาศีลป๊น 7 วัน ก็บ่อาจหื้อฝนตกได้ จึงจุมนุมเสนาอามาตย์ว่า ดูกราต้านตังหลาย เฮาอยู่จ๋ำเฮินฮักษาศีลดีแล้ว ฝนบ่ตกบัดนี้ จักกระทำสันใดจา ขุนตังหลายจึงไหว้ว่า ข้าแต่มหาราชเจ้า ยังมีพระเวสสันดรอันเป๋นลูกแห่งพญาสัญชัยราช อยู่ในเมืองเจตุตรานครราชธานี เตียนย่อมหื้อตานมากนัก เต๊าต๋นนั้นมีจ๊างมังคละตั๋วขาวเผือก เป๋นจ๊างตั๋วผาเสริฐแห่งพญาเวสสันดร จ๊างตั๋วนั้นอยู่แลไปในตี้ใด ฝนก็ตกลงในตี้นั้น เหตุดังอั้นพระราชาเจ้าควรใส่ ควรแต่งใจ๊พราหมณ์ตังหลายไปขอแล้วนำมาสู่เมืองแห่งเฮาจะแล พญากลิงครัฏฐก็ฮับเอากำขุนตังหลายแล้ว จุมนุมผายพันยังพราหมณ์แปดต๋น ผู้นึ่งมีจื้อราโม ผู้นึ่งมีจื้อทาชา ผู้นึ่งจื้อว่าโจติ ผู้นึ่งจื้อว่าโกณฑัญญา ผู้นึ่งจื้อว่าญาณโย ผู้นึ่งจื้อว่าสุจาโต ผู้นึ่งจื้อว่าสุญาโม ผู้นึ่งจื้อว่ารามาหัง เป๋นประธานแก่พราหมณ์ตังหลาย พญาก็ใจ๊เขาไปขอเอาจ๊างเผือกแก้วงางอนแห่งพญาเวสสันตรแด่เต๊อะ เขาก็ไปด้วยหนตางบ้านเมืองน้อยใหญ่ตังหลาย ก็ไปรอดเวียงเจตุตรานคร ก็เข้าไปสู่ศาลาควรตานกระทำยังต๋นตั๋วหื้อกั๋วเก่าโดยฝุ่นผงธุลี ในยามเจ๊าระวายสีก็ไปสู่ประตู๋เวียง กำวันออกในกาละยามนั้น เวสสันตรนรินทร์เสวยอาหารแล้วก็ขึ้นขี่คอเหนือจ๊างแก้วปัจจัยนาเกณฑ์ ตั๋วประเสริฐเสด็จไปสู่ประตู๋เวียงหนวันออก เล็งดูศาลากว้างตานแห่งต๋น ขณะนั้นยามพราหมณ์ตังหลายบ่ได้โอกาสจะขอจ๊าง เหตุต๋นคนตังหลายคังคัดมาก จึงเข้าไปสู่เวียงหนใต้ ยืนอยู่ในตี้สมควรแก่ต๋น พญาเวสสันตราก็เสด็จไปสู่ศาลาหนใต้เฮาแล พราหมณ์ตังหลายก็โอกาสยอมือขึ้นไหว้สาว่า เตวา ข้าแต่สมเด็จธรรมิงคราชเจ้า กูจุ่งผจญแห่งข้าเจ้ากูผู้ผ่าแพ้ข้าศึกต๋นตังมวลอันเตอ พญาเวสสันตราจึงใส่จ๊างเข้าไปสู่ยังตี้อยู่แห่งพราหมณ์ตังหลาย จึงกล่าวว่า ดูราอำมาตย์พราหมณ์ตังหลาย ฝูงนี้มีขนเก๊าแขนและเล็บมืออันยาว มีฟันอันขาว มีตั๋วตังมวล อันกั๋วเก๊าด้วยฝุ่งธุลี ยกมือขึ้นขอเอาเข้าของอันใดกับเฮานั้นจา ยามนั้นพราหมณ์ตังหลายจึงไหว้ว่า รัตนังเทวายามะ ยาจามิเทวา ข้าแต่มหาราชเจ้า ปุคคละตังหลายมาขอเอายังจ๊างเผือกแก้วงางอน ปัจจัยตั๋วผาเสริฐ เตียนย่อมหื้อบังเกิดสุขสวัสดี วุฒิจ๋ำเริญแก่ตังมวล เซิ่งพระราชาเจ้าดีหลี ขอมหาราชเจ้าจุ่งปงกรุณา หื้อตานยังรัตนาเกียรติเผือกแก้ว ปัจจัยตั๋วผาเสริฐแก่ผู้ข้าตังหลายแด่เต๊อะ มหาเวสสันดรเจ้าตรัสรู้แล้วยังกำจ๋าแห่งพราหมณ์ตังหลาย จึงร่ำเปิงว่า โคมะไคอังคาอันมีในต๋นตังมวลเป๋นตาน บัดนี้พราหมณ์ตังหลายฝูงนี้ปอยมาขอเอาจ๊างแก้วอันมีภายนอกต๋นสันนี้ กูจักหื้อพร่ำเพ็งกำผาถนาแห่งพราหมณ์ตังหลายหื้อบัวละมวลเต๊อะ ก็กล่าวคาถาว่า ตถามินาวิกัมปะมิยังยัง ยาจันติพราหมณา ดูกราเสนาอามาตย์ บัดนี้พราหมณ์ตังหลาย มาขอเอายังจ๊างเผือกแก้วต๋นผาเสริฐอุดมเลิศกว่าจ๊างตังมวล เฮาบ่เกยไหวหวั่นด้วยโลภะมาเจรธรรมสักอัน เฮาจักหื้อตานแก่พราหมณ์ฝูงนี้แล้ว ต๋นเจ้าก็เสด็จลงจากหอจ๊าง เปื้อเล็งดูตี้อันควรประดับก็บ่หัน อันตี้หลังจักประดับแถมก็บ่หันสักแห่ง ท้าวจึงถือเอาน้ำต้นกันตีกำมาแล้วก็กล่าวว่า ดูรา พราหมณ์ตังหลายจุ่งเข้ามาสู่ตี้นี้แล้ว เจ้าก็วางไว้ยังงวงจ๊างอันขาวบริสุทธิ์ดุจดั่งลวดเงิน มีมือพราหมณ์ก็หยาดน้ำลงมือ เป๋นหมายตานแล้วก็หื้อจ๊างแก้วตั๋วผาเสริฐอันประดับล้ำเลิศด้วยเครื่องตังมวล เป๋นตานแก่พราหมณ์ตังหลายวันนั้นแล เครื่องประดับตี๋นตังสี่แห่งจ๊างมีก้าได้ 400,000 กำ ผ้ากำพละอันประดับต้องจ๊างควรก้าได้ 100,000 กำ ข่ายสามผืนประดับโดยมุกคำและแก้วต่างๆ ข่ายสามผืนประดับอยู่เหนือหลังจ๊างควรได้ 300,000 กำ เครื่องประดับแก้มจ๊างตังสองควรก้า เครื่องประดับปุ่มปวงจ๊างควรก้า อันว่าเครื่องประดับจ๊างปัจจัยตังมวล อ่านนับค่าบ่ได้ เครื่องประดับหูตังสอง เครื่องประดับงวงงา เครื่องประดับงาตังสอง เครื่องประดับตั๋วจ๊างควรก้าได้ 2,200,000 กำ คันไข่ คันได้ก่ายเกินจ๊างควรก้าได้ 100,000 กำ อันใส่จ๊างควรก้าได้ 100,000 กำ ของประมาณสันนี้รวมกั๋นกับเป๋น 2,400,000 กำ ส่วนประดับกับคุ้มฉัตรและแก้วประดับจิงฉัตรแก้วแถว มุกมาศอันเป๋นสร้อยสังวาลประดับคอจ๊างแก้วประดับปุ้มปวง กับตังตั๋วจ๊างถ้วนวัตถุเจ็ดฝูงนี้ อ่านนับค่าบ่ได้ เวสสันตรราชก็หื้อเครื่องตังมวลเป๋นตานแก่พราหมณ์เจ้าเมือง กลิงคราชตังมวล โดยมันจะเจตนาตานสิ่งเดียว ประก๋านนึ่ง เต๊าก็หื้อ 200 พระคุณ อันลำเปิงฮักษาจ๊างกับควาน และปอหมอจ๊างเป๋นตานแก่พราหมณ์ตังหลาย ก็มีวันนั้นแล ยามนั้นแผ่นดินไหวเกิดก้องด้วยเตจะตันอานุภาพ แห่งพญาเวสสันตรราช ตะมัตถัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู พุทธเจ้าจักสำแดงอันนั้นมาหื้อแจ้ง พระจึงแสงเตสนาว่า ตถาสิยัง ปิงสันกัง ตถาสิโล มหังสนัง หัตถินาเค ปฏินัมหิ ดังนี้ ดูกรา ภิกขุตังหลาย ในเมื่อจ๊างแก้วตั๋วผาเสริฐ อันพญาเวสสันตราต๋นบุญใหญ่หื้อสละเป๋นตาน แก่พราหมณ์กลิงคราชแปดต๋น ก็บันดลบังเกิดแผ่นดินอันหนา 240,000 โยจนา กานานาก็มารองกองไหวหวั่นสนั่นไปมา อัศจรรย์นั้นนาพึงสะกั๋ว หนังหัวพองยาวเยือก ความเก๊าเกือกคิงบาง ก็มีในกาละบัดเดียวนั้นแล ในเมื่อพราหมณ์ตังหลายคันขี่เหนือจ๊าง มีหมู่ต๋นหมู่คนอันมากเป๋นบริวาร เข้ามาในวิถีตางหลวงกั๋งเวียง ต๋นตังหลายหันจ๊างเผือกอันพราหมณ์เจ้าเมืองลิงกลิงคราชหากนำไปดังอั้น ก็กล่าวว่า ดูรา พราหมณ์ตังหลาย จ๊างเผือกแก้วปานใจ๋ตั๋วนี้หากจ๋ำเริญแก่บ้านเมืองเฮา สูได้แต่ตี้ใดมาจา พราหมณ์ตังหลายก็กล่าวกำแข็ง ว่าพญาเวสสันตรราชได้หื้อตานแก่กูตังหลายแล้ว ก็คือผิดกั๋นป้องยอละคุยป้องซุยสอลอ แล้วก็หนีออกไปจากประตู๋เวียงตังเหนือ เจ้าเมืองตังมวลอันเตวดา หากบันดลเข้าหัวใจ๋ก็ลวดเกียดแค้น พระโพธิสัตว์เจ้าก็ไปจุมนุมกั๋นในจิ่มใก้ประตู๋เมือง คุ้มหลวงแห่งพญาเวสสันชัยยราช ร้องเอิ้นกล่าวติเตียนพญาเวสสันตรเป๋นโกลาหล ในเวียงตังมวล ซ้ำเสือกเยือกยาวสะท้านตื่นเป๋นอันนึ่งเสียงเดียว ก็จ่มฟ้าร้องติเตียนโอระทึกฮึกหยาบสราบ ไปควรพิงควรสะเพิงใจ๋กั๋วมากนัก ข้าแต่มหาราชเจ้า บัดนี้พญาเวสสันตราต๋นเป๋นลูกเต้ามาเบียดเบียนก๋ำจัดสถานบ้านเมืองแห่งเฮา หื้อฉิบหายเสียจ๊างมงคลตั๋วประเสริฐอันเกิดมา เป๋นตี้ปู๋จาแก่ราชาประชาตังมวล ดังลือมาสละหื้อเป๋นตานนั้นจา จ๊างมงคลตั๋วประเสริฐอันงามงอน ดังหัวราชรถประกอบโดยก๋ำลังเพียรองอาจ ฮู้ชัยภูมิแคล้วคลาดข้าศึกตังมวล ควรเป๋นราชยานยิ่งนัก มีตั๋วขาวบริสุทธิ์ยิ่งนัก ดังดอกเงิน ดังดอยเงิน มีต๋นเต๋มไปโดยเครื่องผ้าดำวิเศษ ประกอบโดยลักษณะอันงาม ประกอบโดยจายหมอนหางบริสุทธิ์ ดุจดังจามลี ควรจ๋ำเริญใจ๋พญาเวสสันตระนั้น หื้อเป๋นตานจา มหาราชเจ้าบ่ควรกระทำต๋าม กระทำต๋ามเจ้าศรีวิราชดังอั้น ดังจักใส่ใจ๋ดูนี้ เจ้าศรีวิราชตังหลายเหมือนดังจักทำร้ายแก่มหาราชเจ้ากับตังเวสสันตระต๋นเป๋นลูก หื้อเข้าสู่เงื้อมมือแห่งเขาเปิงมีจะแล ตัง สุตวา พญาสัญชัยยะนรินทร์ได้ยินกำดังอั้นก็แขวดกฎหมายฮู้ด้วยกำว่า ขุนเมืองตังหลาย เหมือนดังจักทำร้ายแก่มหาราชเจ้ากำตังเวสสันตระต๋นเป๋นลูก หื้อเข้าสู่เงื้อมมือแห่งเขาเปิงจะแล ตังสุตวา พญาสัญชัยยะนรินทร์ได้ยินกำดังอั้นก็กดแขวดว่า ลูกกูสันนี้ จิ่งกล่าวดูราเต้าพญาอำมาตย์นักปราชญ์และขุนเมือง ปาจันตานิคมบ้านเมืองตังหลาย จักฉิบหาย ก็จุ่งฉิบหาย บ้านเมืองตังหลายแห่งเฮาแม้นจักฉิบหาย ก็บ่ควรกระทำร้ายแก่พญาเวสสันตระลูกกู โดยราชวัตรปฏิบัติของใจ๋อันแต๊ เป๋นว่าเฮากระทำแก่เวสสันตระลูกกูนี้ไต้ กำนินทาจักบังเกิดมีแก่กู ยามนั้นเจ้าศรีวิราชตังหลาย ได้ยินกำอันนั้นจิ่งไหว้ว่า มานะ ดันเตนะ สันเตนะ หิโส กันตนา ดังนี้ ข้าแต่มหาราชเจ้า ดังพระเวสสันดรนั้น ขอมหาราชเจ้าอย่าได้เข็ญฆ่าบุพตีโดยไม้ค้อนก้อนดิน แม้นจักผูกมัดใส่โต้ษ ขังคอกไว้ก็บ่ดี ควรกลับไปอยู่ปาพตาคีรีปู้นเต๊อะ สัญชัยยราชก็ได้ยินกำอาจก็กล่าวว่า เอโก สัจเจ สีวินัง สันโต ดูกราเจ้าจีพีตังหลายมวลมาก กำแห่งสูตังหลายหากสมหมาย ขอหื้อลูกจายเฮาเวสสันตระอยู่เสวยปัญจกามคุณตังห้าในผาสาทราชมณเฑียร หื้อเสี้ยงคืนนึ่งก่อนเต๊อะ เจ๊าวันพูกเจ๊ากูจักหามลูกเฮาไปแด่เต๊อะ ยามนั้นเจ้าสีพีตังหลาย ก็ฮับเอากำแห่งสัญชัยยราชโดยประก๋านดังนี้แล ตะมัตถัง ปะกาเสนะโต สัทธา อาหะ อุเทหิ กันเต ตะระมะโน เวสสันตะรัง วะทะสีวิโย ภิกขะเว ดูกราภิกขุตังหลาย สัญชัยยราชจึงจ๋ากับอำมาตย์ผู้ฉลาดโดยโวหาร ว่าดูรานายนักก๋านผู้แควนจูงลูกแล่นไปพลันไปบอกเก๊าสารอันเกิดเหตุแก่ลูกกู เจ้าเวสสันดรว่าเจ้านครน้อยใหญ่ทุกผู้ใฝ่โกธาจักขับราชา เจียรจากหื้อพลัดพรากเมืองไชย หื้อไปได้ในวันพูก สูเจ้าจุ่งไปบอกแก่ลูกกูแด่เต๊อะ ยามนั้นนักก๋านผู้ฉลาดก็ลุกไปโดยอาชญา พลันจึงไหว้ถวายสารบอกกล่าวแก่หน่อท้าวเวสสันดรว่า ข้าแต่มหาราชเจ้า ต๋นผาบเหง้าโลกา ผู้ข้าจักถวายบอกกล่าวยังข่าวสารอันเป๋นเหตุแห่งตุ๊กข์อันบ่เปิงใจ๋ ขอมหาราชเจ้าอย่าได้เกิดแคด อย่าได้เคียดแค้นแก่ผู้ข้าอันเป๋นคนใจ๊สืบกำเมือง นายนักก๋านผู้นั้นไหว้ ก็หื้อไปสันนี้แล้วก็กล่าวแถมเล่าว่า เจ้าสีพีตังหลายก็เคียดแค้นแก่มหาราชเจ้า กันว่าคืนปุงฮุ่งแจ้ง เจ้าสีพีตังมวลก่อนจังพร้อมกั๋นกำไล่พญาราชาแล้วไปออกจากเมือง มหาสันเจ้าจึงกล่าวถามว่า ดูกราอำมาตย์ เฮาบ่หันทุจริตกรรมอันตนได้กระทำแก่บ้านเมืองเยื่องสักอัน แก่เจ้าศรีวิราชตังหลายเคียดแค้นแก่เฮาโดยนิมิตอันใด จักขับหนีจากไปเมืองโดยเหตุใด อำมาตย์จึงไหว้ ว่ามหาราชาเจ้าศรีวิราชตังมวลประกอบด้วยโกธาติเตียนมหาราชเจ้า เหตุหื้อจักแก้วปัจจัยนาเกณฑ์เป๋นตาน จึงจักขับมหาราชเจ้าโดยเหตุสันนี้เต๊อะ ตังมหาสุตวา มหาสันโต มหาสันเจ้าได้ยินข่าวอันนั้นก็เล็งซ้ำยินดีมาก นางก็กล่าวว่า หาทายังจักขุหัง ทัญจากิ่งเม ภาริระกัง ทานัง ภะเน ดูราเปื้อน เฮาจักยังมักใค่ก้อนเนื้อหัวใจ๋เป๋นตาน เขาได้เข้ามาขอภายนอก มีเงินคำ จักมาแก้วมุกแก้ววิทูลแก้วก็แก้วสามานนั้นจักเพิง กล่าวสันใดจา กูหื้อตานจุอันบ่อาลัย เขายินดีในอันหื้อตานจุเมื่อ เจ้าศรีวิราชจักขับเฮาหนีออกจากบ้านเมือง เหตุดังอันได้หื้อตานอันนั้น จุ่งขับหนีต๋ามนั้นเต๊อะ แม้นข้าพระองค์เฮาก็ยินดี แม้นจักตัดต๋นเฮาหื้อเป๋นเจ็ดบั้งเจ็ดต้อน ก็จุ่งกระทำต๋ามอันนั้นจุประก๋าน ตี้นั้นนายนักก๋านผู้ฉลาดอันเตวดาหากบันดล จึงกล่าวนิพนธ์คาถา เอวันตัง สีวิโย อาหะ ดังนี้ เตวา ข้าแต่มหาราชเจ้า เจ้าสีพีในนอกตังข้างคอกนิคมได้กล่าวนิยมไว้ว่า เต๊าพญาเมื่อก่อนเจ้าเมืองสอนว่าบ่ดี ปากั๋นขับไล่ขวี ปากั๋นไล่ขวีขับไล่ ย้อนไปสู่น้ำโกนติมาลา อาศัยปัปปตาคีรีวงกต ขอพระราชเจ้าจุ่งอดใจ๋ไปต๋ามหนตางนั้นเต๊อะ มหาสัตว์จึงกล่าวว่า ดูราอำมาตย์ เฮาจักยัวริญาตไปต๋ามมาคาหนตางอันกล่าว อันเต๊าพญานั้นไปแต่ก่อน ดูราอำมาตย์ เต๊าพญาอันผิดลาดประเพณีต้านขับหนีโดยหนใด เฮาจักไปโดยหนนั้น จึงหื้อโอกาสแก่เฮา ปอหื้อได้ตาในวันปุกเจ๊าวันฤๅ เฮาก็จักหนีไปจะแล ส่วนท้าวเวสสันตรราชา ก็หื้อหามายังเสนาผู้แคว่นอันตนได้แต่งตาไว้ว่า ดูราเสนาผู้แคว่น วันพูกนี้เฮาจักหื้อตานมหาตานเยื่องและร้อยจุประก๋าน ต้านจุ่งแต่งตาไว้ถ้า คือจ๊างม้าและแม่งัวนม ตังรถและนางตังหลาย ข้าหญิงจายใหญ่น้อยก็ 700 จุอัน อันเก๊าน้ำโภชนาหารมีหลายประก๋าน ก็มีต่างๆ วันนั้นแล จุ่งแต่งไว้แก่คนตังหลาย มหาสันเจ้า พิจารณามหาทานนั้นแล้ว ก็เข้าไปสู่นางแก้วราชมัทธิจากำดี แก่อาชญาแห่งตน ตมัตถัง ปกาเสนโต สัทธา อาหา อานันติทัญญาราชานัง มัทธิสัพพัง ยัง เต กิจจัง มายา ทินนัง ทานัญจัง วัจจติ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย พญาเวสสันตรราชเข้าไปสู่ปราสาทแห่งนางราชมัทธิ ตนประกอบโดยอิทธิงามจุแห่งเจ้า จึงแสร้งแต่งกำว่า ดูรามัทธิเหย เจ้าปี้ เข้าของตี้อันเฮามีอันใดแลดี บ่เลือกตังข้าวเปลือกและข้าวสาร ตังเงินคำแก้วแหวนแสนสิ่ง จ๊างม้ามิ่งงัวควาย เข้าของตังหลายเหลือแหล่ เข้าของอันนางได้แต่ป้อแม่นางมา นางจุ่งฝังเอาเข้าของไว้ในตี้มันแต๊เต๊อะ นางมัทธิจึงกล่าวว่า พระบาทไท้บุญนา ข้าแต่มหาราชเจ้า จักหื้อเขาฝังไว้ตี้ใดจา พญาเวสสันตราจึงกล่าวว่า สีลวันเตสุทาเสหิ ทานัง มัทธิ ยถาระหัง นาหิทานา ดังนี้ ดูรานางหน่อเนามัทธิ นางจุ่งหื้อตานแก่ผู้มีศีลใสสะอาดต๋ามพระเจตนาแห่งสันเวสสันตราเจ้า ก็หื้อโอกาสกำสอนแล้ว จึงกล่าวเป๋นคาถาว่า มุตเตสุมัทธิ ทะเยสิสันสุญญา ดูรานางราชมัทธิ น้องจุ่งมีใจ๋กรุณาสะสอยแก่ลูกน้อยแห่งสองรา คือจารีและกัณหา งามแง่กับตังป้อแม่และผัวต๋น จายคนใดรักใฝ่มักใส่ใจ๋เป๋นผัว นางจุ่งปันปัวอุปถาก อย่าละพรากหนีไกล นางอย่าได้หมองใจ๋เต๊อะ นางมัทธินุชนาถจึงลำเปิงว่า พญาเวสสันตรราชสามิกา แต่ก่อนมาบ่เกยกล่าวกำลอนร้าย ข่าวกำเคือง วันนี้เปิงมีเหตุเจ้าจอมเกศ จึงกล่าวกำบ่ดี นางราชมัทธิถามว่า เตวา ข้าแต่มหาราชเจ้า กำอันนี้บ่ควรกล่าวดีหลี นางมัทธิเต้านั้นแล้ว นางแก้วจึงปรรณนาหิมพานต์โดยประก๋านเหมือนดังตนได้หันอันแต่ก่อน จึงผ่อนคาถาว่า อิเม กุมาเร ปัสสันโต มุญจังเก ปิยะพะเนเน ดังนี้ ข้าแต่มหาราชเจ้า กันเจ้าได้หันลูกเต้าลาตังสอง อันตัดดอกไม้ฟ้อนขับเล่นอยู่ไกลศาลายามนั้นนา พระราชาจึงหายตุงสง จักได้หันจ๊างตั๋วประเสริฐ อันได้เกิดมาดีกับองค์ตั๋วแม่ อายุแก่ได้ 16 เข้าขวบ จึงถอยโรยรา อันเดินมาตั๋วเดียว เป๋นดงเขียวป่าไม้ อันร้องไห้แสนสะเคียน ได้ยินเสียงนกเขียนดังมีก้องดวงดอน ตังกินนรีนรอนแล่นลงต๋าน้ำ อันมีจื้อว่าปัญจมวารี ดังจักหันนาทีหลายแม่อันไหลมาแต่ดอยลาว จักได้ยินเสียงนกเขาและนกเขาแยกอันฮ้องแขกหากั๋น จักได้ยินเสียงนิมานแห่งราชสีห์และเสือโคร่งฮ้องเสียงส่งไปไก๋ และแรดจ๊างไปกระทิงดง พระองค์ จักหันยังหมู่ไม้ถูกดาวขอบบานงาม คือว่าหมู่กลวงไม้เสียวเหมือดไม้ขับหมอกเป๋นดอกบานงาม มีกลิ่นอันคันธาหอมตลบอบอวลไปในฤดูหนาว ในกาละอันนั้นมหาราชเจ้าจักได้หันยังไม้มีดอกบานงาม ได้หันไม้ดอกบัวบาน ตังหลายมีกาบหล่นตกเหนือใบบัวในฤดูหนาว ในกาละอันนั้นมหาราชเจ้าจักบ่ระลึกนึกเถิงยังราชสัมปัตติเรือง ในกานั้นจะแล นางราชมัทธิสลีสุปลักขณะต๋นงามกล่าววรรณนา ป่าไม้หิมวันต์เหมือนดังต๋นได้หันแต่ก่อนก็โดย ผากา รดังกล่าวมานี้แลนา กริยาสัง วรรณนา จะฮ้องเหตุหิมวันตา อันผดับผดาไปโดยคาถา ว่าได้ 134 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 ป้อแม่ศรัทธา ฟังคลื่น 96 เมกะเฮิรตซ์ 104.50 เมกะเฮิรตซ์ นะครับ บรมมนต์เรียบร้อย แล้วก็ได้นิมนต์พระคุณเจ้านะครับ ลงมาด้านล่างนะครับ จะได้ถวายตานทางล่างนี้นะครับ ตี้ได้ยินเสียงม่วนๆ กังวานกระจรกระจายไปไก๋ พระนันทนัต กิตติโสภโณ สำนักวัดพระสิงห์วรมหาวิหาร หิมปานต์ 134 พระคาถา อานิสงส์ในการฟังธรรมหิมปานต์ ผู้บูชากั๋นนี้ย่อมได้สิ่งที่สมปรารถนาทุกประการ ครั้นต๋ายไปแล้วจะได้ไปบังเกิดในสวรรค์ จั๊นฟ้าเสวยทิพยสมบัติอันโอฬารมหาศาล มีบริวารแวดล้อมบำรุงบำเรออยู่ในเป๋นนิจ จุติจากสวรรค์จั๊นฟ้าแล้วจะลงมาเกิดในตระกูลขัตติยมหาศาล หรือตระกูลพราหมณ์ อันบริบูรณ์ด้วยทรัพย์ศฤงคารบริวารมากมายทุกประการ อันจะประมาณมิได้ ประกอบด้วยความสบายใจ๋ทุกอิริยาบถ อันนี้อานิสงส์ ลำดับนี้ไปคนเกิดปีฉลู เข้ามาเลยค่ะ เข้ามาเลย อันเหลือคนใดก็เจิญเป๋นตั๋วแทนมา เจิญมาเลย ลุกมาเลยจ้า ลุกมาเลยค่ะ คนงามทุกท่าน เจิญครับ ศรัทธาที่อยู่บ้านด้วย เข้ามาเลย ใผก็ได้ มาเต๊อะ เปิ้นบอกมาตานขะใจ๋ลุกนะครับ จะได้บุญกุศลเลยนะครับ ใผก็ได้ มาลุกมาเลย ใผตานนักก็ได้กิน ได้มีบุญเยอะ เจิญเลยนะจ๊ะ เจิญเลย ยกเลย เดี๋ยวแม่น้อยรอกำ เดี๋ยวก่อน รอแหมกำตังหลังมาอยู่ จ้วยกั๋น จ้วยกั๋น จ้วยกั๋นนะ จ้วยกั๋น คุณแม่มณีวิไล อันนี้ท่านก็เป๋นเจ้าภาพผ้าห่มปัจจัยทุกกั๋น เพราะฉะนั้นคุณแม่จะต้องลุกบ่อยทุกกั๋นเลยนะ ถวายแล้วยกประเคนเลยยัง คุณแม่ยกประเคนเลยจ้า ยกประเคนเลยนะ ช่วยกันยกประเคน สำหรับนักท่องเที่ยวที่มานะครับ เรียนเชิญกันขึ้นบนวิหารได้นะครับ จะมีเทศน์มหาชาติ ทั้งวันวันนี้นะครับ บูชาดวงชะตาปีเกิด แม่ประเคนยัง อ่ะ เชิญนะครับ เชิญมาคุณแม่ประเคนให้เรียบร้อย แล้วก็ปิ๊กไปนั่งตี้เดิมก่อนนะครับ กลับไปนั่งตี้เดิม หยาดน้ำไหมตานหื้อกับเทพเทวา ปู๋จากั๋นจะต๋าปี๋ แล้วท่านใดจะบูชาตุงเงินตุงทองเชิญนะครับ เจิญ ลุกไปนั่งตี้เก่าก่อน ลำดับนี้ไปหยาดน้ำไหมตานนะจ๊ะ ครับผม นิมนต์ครับ เอวังโหตุสัมปติ ดีแล อาจจะในวันนี้ก็หากเป๋นวันดีดิถีอันวิเศษ เหตุนั้นหมายมี คณะสงฆ์คณะศรัทธาวัดโลกโมลี เมืองเจียงใหม่แห่งนี้ พร้อมทั้งพุทธศาสนิกชน อุบาสกอุบาสิกา ก็ได้ตกแต่งแต่งพร้อมน้อมนำมายัง มีตังมัธุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ลำเตียน โภชนะภิกขาหาร ปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้ มัทะปนาตังไว้ บัดนี้ตนตั๋วแห่งเฮาก็มีปฏิกหะฮับเอาไว้แล้ว เปื้อหื้อแล้วเสียยังกัมมะกัมผาธนา เจโตปณิธานะกัมผาธนาของต้านตังหลาย มีโดยประก๋านสันใดสันนึ่งก็ดี สมิชฌตุ จุ่งพลันอุดมสมดั่งกัมมะกัมผาธนาจุเยื่องจุประก๋าน อย่าได้หลงคงค้างสักเยื่องสักประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี หากแม้นว่าจักอุทิศแผ่ผายส่วนบุญส่วนกุศลตังหลายมวลฝูงนี้ไปหายังพญาอินทร์พญาพรหมพญายมราช คุดน้ำปะละไมไอสวน แม่ธรณีเจ้าตี้เจ้าแดน เจ้ากรรมนายเวร ป้อเกิดแม่เกิด เตวบุตรเตวดา ปกปักฮักษายังตนตั๋วแห่งมูลศรัทธาและสมณศรัทธาตังหลาย ก็ขอเขาเจ้าตังหลายเหล่านั้น จุ่งมาปัตตานุโมทนาตาน ในส่วนกุศลบุญตานตังหลายมวลฝูงนี้ หากแม้นว่าไปรอดเมื่อเจ๊า หื้อเป๋นข้าวงาย ไปรอดเมื่อขวาย หื้อเป๋นแผ่นพันเสื้อผ้า ไปรอดเมื่อลูนปุลลา หื้อเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน บ่เต้าแต่นั้นก็ยังอุทิศปากถวายตานเป๋นตานไว้ไปหน้า ก็ขอหื้อศรัทธานาบุญตังหลายได้เจริญด้วยจตุรพิธพรชัยสี่ประก๋าน อันประกอบไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัตินั้นจุ่งจักมี เตี้ยงแต๊ดีหลี สมดังบาทมคธภาษาบาลี ตี้องค์สลีสัพพัญญูพระพุทธเจ้าได้ตรัสเตสนาไว้ว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ยัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 คณะกรรมการจัดงานก็ขอขอบพระคุณนะครับ พระนันทนัท กิตติโสภโณ วัดพระสิงห์ เมตตาแสดงธรรมนิอหิมปานเรียบร้อย ขอขอบคุณครับผม ศรัทธาตี้อยู่บ้าน ศรัทธาตี้อยู่ในวัดโลกโมลี ต๋อนนี้จะขึ้นธรรมผูกถ้วนสาม ทานกัณฑ์ 209 พระคาถานะครับ ถ้าเนื้อความในเรื่องย่อๆ ก่อนตี้พระเวสสันดรพร้อมด้วยนางมัทรีและกัณหาจารีออกจากพระนคร จึงทูลขอพระราชทานโอกาสบำเพ็ญมหาทานครับ เป๋นก๋านทานครั้งยิ่งใหญ่ อันได้แก่จ๊าง ม้า โคนม นารี ทาสี ทาสา สรรพวัตถุภัณฑ์ต่างๆ รวมแล้ว ทั้งสุรา อย่างละ 700 จ๊าง 700 ม้า 700 โคนม 700 ทาสี ทาสา อย่างละ 700 เพราะฉะนั้นเป๋นมหาทานยิ่งใหญ่มโหฬารนะครับ ในเนื้อความกัณฑ์ตี้ 3 กัณฑ์ตี้สองผ่านมา เนื้อความตี้เตสน์ไป พระนางผุสดีได้จุติจากสวรรค์จั๊นฟ้านะครับ ต๋อนนี้สามเณรทิวทวัฒน์ นามจักรมาหรือยังครับ อ๋อ ครับผม ท่านพระสุรศักดิ์ โสภณจิตโต สำนักวัดโลกโมลีมาแล้ว กราบอาราธนานิมนต์ขึ้นธรรมาสน์เลยนะครับ คนไหนเกิดปี๋ขาน ปี๋ขานมาเลยจ้า เข้ามาด้านใน ในซุ้มชะตาเลย คนไหนเกิดปี๋ขานเข้ามา แม่เกิดปี๋ขานกา ได้ เข้ามาเลยจ้า คนเกิดปี๋ขานขึ้นมาบนวิหารเลย คนเกิดปี๋ขาน คนเกิดปี๋ขานขึ้นมาเลยนะจ๊ะ สำหรับศรัทธาตี้เกิดปี๋ขานอยู่ตี้บ้านฟังคลื่นพระพุทธศาสนานะครับ 104.50 เมกะเฮิรตซ์ ขณะนี้และ 96 เมกะเฮิรตซ์ คนเกิดปี๋เสือ ต๋ามปกติเปิ้นเขียนไว้ คนเกิดปี๋ขานหรือปี๋เสือนะครับ เปิ้นว่าถ้าร้ายก็ฮ้ายแต๊ แต่เมื่อร้ายที่สุดแล้วจะได้ดีที่สุดด้วยนะครับ เปิ้นว่ามีสองแบบนะครับ นะ ที่สุด เพราะว่าสุดที่สุดนะครับ คนใดเกิดปี๋ขานหรือว่าปี๋เสือ เปิ้นว่าฮ้ายก็ฮ้ายตี้สุด ดีก็ดีตี้สุด ลำดับนี้ไปคนเกิดปี๋ขานจะได้จุดเตียนส่องธรรมนะครับ จ้วยกั๋น ศรัทธาตี้เกิดปี๋ขาน เอาแตะๆ กั๋นไป ขึ้นไปเลยนะครับ ตึงหมดเลยเจ้า ไปตึงกู้คนเลย กู้คนลุกไป ลุกไป ลุกก่อน แล้วเจิญเลยนะครับ คนเกิดปี๋ขานนะครับ ศรัทธาตี้เกิดปี๋ขาน ทานขัน ทานกันนะครับ คนปี๋ขาน 209 พระคาถานะครับ ลำดับนี้ไปเจ้าหน้าที่ตี๋ก๊องลั่น จุมนุมเตพเตวา เตปาอารักษ์ เสื้อวัดเสื้อวา เตวดาเจ้าข้า อันฮักษาอารามวัดโลกโมลี ฮักษาพระธาตุเจ้าเจดีย์ ฮักษาโฮงอุโบสถ ณ เท็งหนตี้นี้ ตั้งใจ๋พนมมือขึ้นครับผม ศรัทธาตางบ้านตวยฟังคลื่นก็พนมมือขึ้น จะได้ฟังพร้อมเพรียงกั๋น ณ บัดนี้ ธัมมันเตสนากัณฑ์ถ้วนสอง จื้อหิมพานต์ ก็ปริโยสานเปียงจอด ก็มาหล่อตานกั๋นนะบ่เศร้า เมื่อหนอพระเจ้า หื้อตานข้าวของเป๋นตาน เจ้าเมืองใจ๋บานผ่องแผ้ว ฮับตานแล้ว ลวดหนีไปดังพระคาถาใค่บอกไว้ อ่านได้ 209 พระคาถา บัดนี้ขอก้มกราบอาราธนาลูกศิษย์พระมุนี พระสุรศักดิ์โสภณจิตโต วัดโลกโมลีใหญ่กว้าง ณ ตี้นี้ ขึ้นนั่งธรรมาสน์แล้วเตสนาธรรม อนุกัมปิมังปะจัง อาราธนังกะโรมะ ขอความนอบน้อมของข้าพเจ้า จงบังเกิดมีแก่พระรัตนตรัย ขอกราบถวายความเคารพ ครูบาอาจารย์ พระเถรานุเถระ พระสงฆ์ สามเณร ทุกรูป ขอเจริญพร ไปยังคณะศรัทธา ต้านเจ้าตังหลาย ตี้ได้ตั้งอกตั้งใจ๋ มาสดับฮับฟังยังพระสัทธรรมเตสนา มหาชาติเวสสันดรชาดกในวันนี้ ซึ่งอาตมาภาพจักได้แสดงพระธรรมเตสนาในผูกถ้วนตี้สาม ก็คือทานกัณฑ์ ซึ่งมีคาถาอยู่ 209 คาถา ซึ่งสาระเนื้อธรรมนั้นจักเป๋นจาใด ข ก็ขอหื้อคณะศรัทธาต้านเจ้าตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอ สะติปิโข เทวิ พุทธัสสะ เม กะตักกะ สาสะนัง อาคะตัง กิณณุ โข กะโรติ อะหัง คันตะวา ชานิสามิติ ปาฏิจจะ ฉันนักโยกเทนา คะตะวา สิริทายานาคะ ภะคะเว หิตาเส เตสัง สะระปัง สุตวา กะมุนัง ปะริเววัง ปะริตตาริติ ลำดับธรรมเตสนา มาในเมื่อกษัตราสองปี้น้องยังอยู่ในห้องก๋าน จะนั้นดังกล่าวเบื้องบนนางราชบุษดี เตวีจึงมีราชรำเปิงว่าข่าวสารนั้นแสบเนื้อฮ้อนใจ๋ ได้มาลอดเถิงกับลูกโกสันนี้ จักเป๋นเหตุสันใด ควรกู้ไปจักก็หากจักฮู้จักแลว่าอั้นแล้ว นางแก้วก็ไปยังยายต๋ามก๋านนั้นกากดีแต๊แล ไปยืนอยู่ใก้ประตู๋ห้องตี้นอน อันบวรศรีสวัสดิ์จื้นจ้อยได้ยังยิ่งถ้อย คำจะจาแห่งอัคคบุตราจักใจ๊ นางก็ร่ำไห้มากนักหนา ควรคุณามากนักวันนั้นแล นางราชบุษดีต๋นแม่จื้อตั๋วแต่ราชวงศา กันได้ยินกำจ๋าตี้ถ้อยจ๋าอ่อนอ้อยแห่งลูกรักสององค์ นางบ่อาจดำรงต๋นอยู่ได้ก็ร่ำไห้ไปมา แล้วก็เข้าไปหาท้าวบรมจันทร์ใจ๋ ต๋นเป๋นผัวแล้วนางแก้ว ก็ร่ำไห้กล่าวว่า ข้าแต่มหาราชเจ้า บ้านเมืองแห่งมหาราชเจ้าจะเป๋นสถาน แก่เต้าพญาตางเทศน์เหตุมหาราชเจ้า ขับลูกเต้าต๋นนี้กั๋น มหาราชเจ้าเฒ่าถ้อยลิพล หาลูกต๋น จักครอบครองบ่ได้ ก็จักสู่เศร้าเหงาหมาย ในองค์เป๋นดังการาชหงส์ มีปีกหักดังกุ้ง ซบเซาอยู่เหนือเบื้องต้นนั้นแล มหาราชเจ้า กับลูกเต้ายังหาโต้ษบ่ได้ หื้อหนีเหตุฟังกำเจ้าสิมพีมาส่อสอน ตั๋วต๋นป้อบ่ตันพิจารณา ขอพระราชาเป๋นเจ้า อย่าได้ขับลูกเต้าเฮาหนีแต่เติน พระมหาสีชันเจ้า ได้ยินกำดังอั้นจึงกล่าวว่า ดูราราชาผุสดี เต้าพญาต๋นได้ปฏิบัติชอบโดยจะบ่ชอบโดยใจ๋ จาวเมืองขับหนีไปต๋ามใจ๋ เฮาก็บ่หลีกหนี โบราณจักอนุเคราะห์ต๋ามจาวเมืองมากล่าว จักขับลูกเต้าเฮาไป บ่ใจ้เกิดแต่ใจ๋ผู้ต๋นป้อ ผู้ฮักหน่อใส่ใจ๋ ผู้ฮักเปียงหน่อระไทย ขันน้องลูกหน่อน้อย หาของเฮาแลนา นางราชาผุสดี ได้ยินกำดังอั้นยิ่งสลดใจ๋อยู่บ่ได้ ก็ร่ำไห้ไปมา ว่าบัดนี้ลูกกูจักได้สมุสรน้องตู่ตุงใจ๋ ไว้เข้าป่าไม้ดงนึ่งคนเดียวดังลือนั้นจา ลูกกูเกยไปโดยยาสีวิกาย คำบ่พลาดเกยขี่ม้าลากซ้อนไป บัดนี้ลูกกูจักได้เตียวต่อแผ่นหลิงเหนือดินดังลือนั้นจา ลูกกูเกยได้ลงท่าจวนจานมันวิเศษ เกยนุ่งห่มผ้าทอเทศควรค่าได้แสนคำ มีนางสนมแวดล้อมสองเพศอ้อม โดยดุริยาดนตรี ดีแต่ปู๋จาบ่ขาดในปราสาทราชบุรี บัดนี้ลูกกูจักได้ไปบวชเป๋นชี ถือเพศราศี นุ่งห่มหนังเสืออันดั้นเถื่อออกไปดังเลง จักเจ็บเข็งมานักหนา อันนึ่งจักได้นุ่งห่มอันผ้าทาคลอโดยคา และเปลือกไม้ดังลือลูกกูจักนุ่งได้นั้นจา ปานนางมัจจีสะใภ้ราชกูอยู่ห้องปราสาทอันมีสี บัดนี้นางหนีไปอยู่ป่าใหญ่ นุ่งห่มผ้าเปลือกไม้ก็คา ดังลือนางพญาจักได้อินดูสะใภ้แม่ใส่ใจ๋ บัดนี้นางจักได้ ไปด้วยต๋นเปล่า นางเฒ่ามีพื้นตี๋นอ่อนสุขุมาล นางดังอื้อจักเตียวไปได้ก๋างป่าไม้ดงหนา บัดนี้นาเป๋นตุ๊กข์ขนาดละจา จักเข้าป่าไม้ดงเขียว สะใภ้แม่คนเดียว ดังเดิมจักได้ไป นั้นจากกูนางราช ผุสดีบ่หันหน้าลูกเต้า เฒ่าจักหันปราสาทอันเปล่า ก็โศกเศร้าเหงาอยู่ในเมื่อนั้น ร้องไห้ขอจะใจ๋ เจ้าสิ้นปีบ่ไหว ข้าลูกกูหนีไป หื้อพลัดพรากจากสิ้นปี เมืองใหญ่ ชีวิตกูจักบ่ได้ยืดยาวจะแล อัฏฐมหาสัตโต เมื่อพระมหาสัตว์เจ้า ตกวันรุ่งเจ๊า จื้นเข้างาย เจ้าก็เข้ากาอาบองค์ ทรงเกศเกล้าเข้าเครื่องเต้าพญา เสวยราชน้ำโภชนาอาหาร อันมีรสหลายประก๋านต่างๆ มีหมู่คนอันมากหากแวดล้อมเป๋นบริวาร ก็ไปสู่ควรทานเมื่อยามเจ๊า เปื้อจักหื้อข้าวของเป๋นตาน จึงปงอาญาอันกฎอำมาตย์ว่า ดูราอำมาตย์ตังหลายเหย คนฝูงใดมีใจ๋ใฝ่มักใค่ได้เสื้อผ้าและกิ๋นเนื้อป๋าอาหาร หากจุดาทานอย่าหื้อขาด อย่าได้เตดายาจกตังหลาย จงเหยอิ่มโดยข้าวน้ำและอาหาร แล้วไปต๋ามใจ๋เขาเถิด เยวุตตา คนตังหลาย แก่เฒ่าก็ปากั๋นร่ำไห้เล่าไปทั่วทิศาว่า ดูราเจ้าเมืองเฮาตังหลายเถิด มวลมากกิริยาอันข้าเจ้าพญาเวสสันตราช หื้อพรากจากเมืองพารา โดยคำเจ้าเมืองมาสนส่อ แก่เต้าต๋นป้อลวดขับหนี เป๋นอันบ่ดีบ่ชอบ บ่ประกอบโดยธรรม ต้านหื้อตานจากมาตังข้าทาสหญิงจาย และรถกาได้และสิ่ง และ 700 สัตตกมหาทาน อันนี้มีสันใด อัศจรรย์เกิดก้อง เป๋นต้นว่าแผ่นดินนองและดอยค้างก็มีแลนแลนา พระมหาสัตว์เจ้าหื้อตานวันนั้นก็เป๋นกาละอันค่ำตะวันตกต่ำป๊นเวลา เจ้าก็ไปสู่ปราการปราสาทราชมณเฑียรแห่งต๋นแล้วต๋นแก้ว จึงลำเปิงว่า กูจักไปไหว้สาสังอำลายังป้อแม่เป๋นเจ้า วันพรุ่งนี้เจ้าจักออกมาจากเมืองไปว่าอั้น าน ส่วนนางมัทสี ก็คะนิงใจ๋ว่าจักไปต๋ามพญาเวสสันตรราช จักขออนุญาตโอกาสไปตวย นางเตวีก็ได้กับด้วยพระมหาสัตว์เจ้าหั้นแลนา กั๋นว่ามหาราชเจ้ากล่าวอำลายังพระปิตาธิราชแห่งตนแล้ว ต๋นแก้วก็ไปสู่สำนักพระมารดา ไหว้สาพญาต๋นแม่ขออนุญาต แต่นางผุสดีแม่เตวีเจ้าฟ้า ขออนุญาตหื้อข้าได้ไปบวชเป๋นชี บวชเป๋นฤๅษีในป่า เป๋นตี้เปิ้งปาใจ๋แห่งต๋นข้า ป๊นประมาทข้าได้ ต้านจักมา เพราะว่าข้าได้ไร้บ่ดี จริงขับหนีข้า หนีออกจากหื้อรวดพรากจากเมืองไป ข้าจักไปผูกเจ้า ขอเจ้าเข้าไปเสพทุกข์ในป่ากว้าง เป๋นตี้อยู่แห่งเต็นจ๊างและเสือหมี บวชเป๋นฤๅษีในป่าไม้ จักได้กระตำบุญใจ๋ใจ๋จุวันจะแล ตี้นั้นนางราชผุสดีได้ยินกำเต้าต๋นลูก จึงตรัสถามโผเถิงคาถาว่า อนุชา นามิตัง ปุตตัง ปภัชชาเต สมิง ฉะนั้นตุ ดังนี้เป๋นต้น ดูราลูกรักแก่แม่ แม่ก็อนุญาตแก่บุตตา ไปจ๋ำศีลภาวนาในป่ากว้าง เพื่อเสพสร้างเสวยบุญ อันจักเป๋นคุณแก่เจ้าตราบต่อเต้ายาวาติวัง โดยมีแต่ต้านนางมัทสี งามดีบ่เศร้า จุ่งหื้ออยู่กับลูกเต้าตังสอง นางจักป้อกระตำดังฤๅได้ในป่าไม้หิมพานต์ เมื่อนั้นพญาเวสสันตราต๋นบุญกว้าง จึงกล่าวอ้างกับพระราชมารดา ว่าข้าแต่แม่เป๋นเจ้า ผิว่านางมัทสี มีใจ๋มักใค่ติดต๋ามไปต๋ามข้า ก็จุ่งต๋ามใจ๋นางเป๋นใหญ่ ผิว่าบ่มักใค่ไปตวย ก็จุ่งอยู่กับพระแม่เจ้าและลูกเต้าตังสองแต่เต๊อะ ตะโต ราชมาติเจ้าจุ่งอยู่คอยเลี้ยงลูกหลายผู้อยู่ในเมืองนี้แต่เต๊อะ ตี้นั้นนางมัทสีจึงไหว้พระบาทไท้ปิตาว่า ข้าแด่มหาราชเจ้า ก๋านว่าข้าได้พลัดพรากจากลูกเต้าต๋น จื้อว่าเวสสันตราราช แม่นได้อยู่ปราสาทอันแล้วโดยคำ มีนางนา สนมแวดล้อม เห็นแต่ต้องเป๋นบริวาร ข้าก็บ่หาความสำราญบ่ได้ ข้าจักไปสู่ป่าไม้เป๋นเปื้อน ปะเงาไตรราชสามีจะแล ดูรา นางมัทรีในคีรีป่ากว้าง อันเป๋นนางป่าไม้ดงนา มีก๋ำลังอุตสาหะยากเที่ยวลำบากแต๊ดีหลี ตี้นั้นนางมัทรีจึงไหว้พระบาทไท้กั๋นฉันใจ๋ ปันว่าแต่พระจอมไตรหนอฟ้า ข้าได้จักอดไปได้ฝูงนั้น บ่กล้าจักไปเป๋นคู่ลูกราชเจ้า ปอสองก็จักปองนำตางไปก่อนหน้า ลูกเจ้าฟ้าเตียวไป ป้ออย่าจะแลข้าแต่มหาราชเจ้า กั๋นว่าได้พลัดพรากจากลูกเจ้าพญาเจ้า แม้นว่าเป๋นใหญ่เหนือหน้าแผ่นดิน กิ๋นจากก่อนจุมพูทวีป มีน้ำสมุทรตี้เป๋นแดน มีเงินคำแก้วแหวนก้อนใหญ่ ก็หาสุขบ่ได้สักอัน ญิงผู้ใดมีผัวต๋นดีแล้ว เป๋นสุขบ่พรากข้าง ยามเมื่อผัวถูกต๋นล้างจากสมบัติ มีใจ๋บ่เอื้อไปเปื้อต้านผู้อื่น ตื่นสุขแก่ต๋น ข้ากลัวใจ๋เมียญิง เมียญิงฝูงนั้นอันผู้หยาบกานักหนา ข้าจักมาขับต๋ามบอกได้ จักเข้าบ่ป่าไม้โตยผัวจะแล และเมื่อนั้นต๋นสนใจ๋ต๋นป้อจึงจะตอบนางมัทรีว่า ดูรา ราชมัทรี ป้อจะกำดีต่อต้านเจ้า บ่มีใจ๋หมองก็ขับต๋าม จักเข้าดงลามป่าไม้ ป้อก็ห้ามได้ดังใจ๋ ถ้าว่าสินนวลไว้หลายผู้ เจ้าจุไว้อยู่ในปราสาทราชมณเฑียร ป้อบ่หื้อได้หันหน้า หากกำพร้าเหมือนดังได้หันหน้าเจ้าตังสองนั้นเต๊อะ เมื่อนั้นนางมัทรีจึงไหว้พระบาทปิต๋าว่า ข้าแด่มหาราชเจ้า ลูกเต้าข้าหากเหมือนจีวิต บ่อาจจะปฏิบัติไปไว้ได้ เปื้อข้าตังสองจึงจักได้ยินดีป่าไม้ เปื้อเพราะว่าหันหน้าลูกฮักตังสองแลนา ต๋นบรมสันใจ๋สิงกล่าวว่า ดูรานางมัทรี กุมารหลายตังผู้แล เกยอยู่เสวยข้าวน้ำโภชนาอาหาร อันมีรสหลายประก๋านเจือจา โดยกิ๋นปลาอาหารแต๊ดีหลีดาวดาน หลานกู้ตังเดินจักไปกิ๋นได้ยังลูกไม้และหัวมันประก๋านนึ่ง หลานกู้ เกยมีนางส วี โดยจารีวีควรไก ไปมาบัดนี้นา หลานกูจักไปอยู่ในป่าไม้ หาคนจักผลัดวีบ่ได้ เลือกยุงไต้ไต่ตอมต๋นจะแล มาติเทวีส่วนราชมาติสีสะใภ้ไหว้ปอดผัวแล้วสั่งอำลา นางสนมเจ้าแม่นางแก้วแก่เรือนหลวงตังหลาย แล้วก็เอาลูกแก้วตังสอง ขึ้นขี่รถก่อนรอ ถ้ามหาสัตว์เจ้าก็มีวันนั้นแล ส่วนพระมหาเวสสันตราผู้ทรงยศก็เสด็จขึ้นขี่รถดาไป และได้แดนตี้ใดคนตังหลายก็แค้นมาก เจ้าก็หื้อสัญญารถ ไปขอสั่งอำลาว่า ดูราเฒ่าแก่ป้อแม่ญาติกาตังหลาย ผู้ตังหลายป้อแม่ลูกจักกะเอากั๋นเข้าไปอยู่ในป่าไม้หิมพานต์ ต้านตังหลายจุ่งเอากั๋นอยู่หาพยาธิบ่ได้สวัสดี จุ่งอย่ามีความประมาท อย่าได้ขาดก๋านกระตำบุญอันจักเป๋นคุณ เมื่อนาในฟากฟ้าเมืองสวรรค์ว่าอั้นแล้ว ก็ออกจากเมืองไปนั้นแล เมื่อนั้นนางราชบุษดีต๋นแม่ก็หื้อคนตังหลายพร่ำเพ็ง เขียนแต้มไปโดยแก้วเจ็ดประก๋าน ก็ใจ๊ส่องต๋ามข้าง หื้อลูกผู้วางฐานต๋ามใจ๋แต่เติน พระมหาสัตว์เจ้าก็ลาลวดปลดเครื่องประดับองค์ตังหลาย หื้อทานไป 18 คาบ แล้วก็ออกจากเวียงไป ยามนั้นอัศจรรย์เกิดก้องเป๋นต้นว่าแผ่นดินนองคอย ของก็เกิดมีโดยคุณญาติอิ่มดูเต้าพญาจักพรากหนีออกจากกั๋นไปวันนั้นแล พระมหาสัตว์เจ้า ก็อำลาอำมาตย์แล้ว ต๋นแก้วก็ขับรถจากกั๋นไป จึงกล่าวว่านางนงไว้ ไว้น้อยเต้าอันดูดาวราชมาจี เทวายาจกฝูงใดหากมาต๋ามเอาดังอั้น นางพูดพิจารณา ยาจกฝูงนั้นปี้จักหื้อตานว่าอั้นแล้ว นางต๋นแก้ว ราชกัญญาก็หันยาจกมาจิงใก้ จึงบอกพระเงาไทยราชาว่ายาจกมาว่าอั้น เจ้าก็เอารถ ยันทายาจุเข้าไปตันแล้ว ก็ขอเอาม้าแก้วตังสี่ตั๋ว พระมหาสัตว์เจ้า ก็ได้หื้อตาน ก็พราหมณ์มหาจารย์ฝูงนั้นสันนั้นแลนา ยามนั้นพราหมณ์ผู้นึ่งก็มาต๋ามหลังเล็งมาหันมหาสัตว์เจ้า แล้วก็ขอยังราชรถเจ้า ก็ยังลูกเต้าและเมียต๋น หื้อลงมาจากราชรถแล้วก็ปดไล่หื้อเป๋นตานไปวันนั้นแล ตโต เวสสันตโร เมื่อนั้นเต๊า มหาเวสสันตราเจ้า ก็ได้หื้อราชรถแล้วก็ได้หื้อนางแก้วราชมาตี กับตังสองเสลูกลักลาด ก็หื้อก้อยกาดลงดิน เต๊าพญาป้อแม่ลูกก็เอากั๋นไต่เตียวไป พระมหาสัตว์เจ้า จึงจากกั๋นโดยเจ้าราชกัญญาว่า เจ้าจุ่งเอากัญญาผู้น้อยยังพร้อมพลอยว่ายังแก่นเบา ส่วนตั๋วเฮาจักเอาชาลีต๋นปี้อันยังแผ่นหนัก อันพระมหาสัตว์เจ้า ตังสองจากกั๋นสันนี้แล้วก็ปากั๋นเอาอุ้มต๋นแก้ว ตังสองไปใจ๋ๆ ก็เข้าสู่ป่าหินมาปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ฐานะกัณฑัง นิฏฐิตัง กิริยา อันเตสนายังฐานะกัณฑ์อันประดับประดา ไปโดยคาถาว่าได้ 209 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 เรียนเชิญนะครับ นักท่องเที่ยวนะครับ ขึ้นมาได้เลยครับ ขึ้นมาครับ ขึ้นมาได้จ้ะ ขึ้นมาเลยครับ เป็นการเทศน์มหาชาติตั้งธรรมหลวง บูชากัณฑ์เทศน์นะครับ ชะตาปีเกิด สำหรับด้านซ้ายมีตุงบูชาชะตาปีเกิดนะคะ อยู่แบบบูชาดวงชะตาบูชาได้นะ เขียนชื่อนามสกุลวันเดือนปีเกิดแล้วนำมาแขวนในโขงชะตานะครับ ลำดับนี้ไปนะครับ ตอนที่จบไป ท่านพระสุรศักดิ์ โสภณจิตโต วัดโลกโมลี เทศน์นะครับ ฐานกัณฑ์คนที่เกิดปีเสือ จบไปแล้วนะครับ ลำดับนี้ไปคนที่เกิดปีเสือฟังธรรมอานิสงส์ฐานกัณฑ์ ผู้ที่บูชากัณฑ์นี้จะมีอานิสงส์ด้วยแก้เวรเงินทอง ทาสีตาสา จ๊างม้างัวควาย เมื่อตายไปแล้วจะได้ไปเกิดนะครับ ในชั้นชากาพจรสวรรค์ มีนางเทพอัปสรแวดล้อมมากมาย เสวยสุขในปราสาทเรือนแก้ว อันนี้เปิ้นว่าไว้ต๋ามตำรา เพราะฉะนั้นเรียนเชิญบัดนี้คนที่เกิดปีเสือมาด้านหน้าเลยนะจ๊ะ คนที่เกิดปีเสือ ลูกหลานปีเสือก็มานะ มาเลยพี่ คุณพี่มาจ้ะ คุณพี่มาเลย ช่วยกันเอาปีเสือมา มาเลยค่ะ มาเลยค่ะ มาถวายทานก่อน สังฆทาน บูชาธรรม เรียนเชิญเลย คนเกิดปีเสือ เดี๋ยวพร้อมกั๋นก่อน เดี๋ยวพร้อมกั๋น เดี๋ยวพร้อมกั๋น พร้อมกั๋น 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 พร้อมกั๋นเลยนะ ศรัทธาตี้อยู่บ้านด้วย เอายกประเคนไทยธรรม กัณฑ์เทศน์ ยกก่อน ยกก่อน คุณแม่เกิดปีเสือเหรอ ถวายเลย สังฆทาน วัตถุไทยธรรม ไทยทาน ศรัทธาตี้อยู่บ้านตวยเน่อ ตั้งใจ๋บูชากัณฑ์เทศน์กัณฑ์ธรรมเกิดปีเสือนะครับ เกิดปีเสือก็ตั้งใจ๋อธิษฐาน บุญใดกุศลได้เกิดขึ้นแล้ว ก็ขอเป็นมงคลมงคลกับคนปีเสือ สาธุ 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 เอาลำเดี๋ยวนี้ไป รับปอนหยาดน้ำไหม้ตานครับผม ก็ขออนุโมทนาบุญกับคณะศรัทธาต้านตังหลาย ซึ่งอาตมาภาพนั้นก็ได้เตสน์เตสนาผูกถ้วนตี้สาม ก็คือทานกัณฑ์ จบไป ก็ต๋อนนี้พระเวสสันดรนั้นก็ได้ออกจากเมือง และจะได้เดินเข้าไปสู่ป่าหิมพานต์ ก็ได้สละหื้อตานยังราชรถและม้าแก้วตังสี่ตั๋ว หื้อแก่พราหมณ์ไปแล้ว และได้อุ้มยังลูกแก้วตังสอง ตึงนางมัทรีกับพระเวสสันดรก็ได้อุ้มยังกัณหาและชาลี และเตียวเข้าไปในป่าหิมพานต์ สาระเนื้อธรรมนั้นจักเป๋นจาใด ก็ฟังในผูกถ้วนตี้สี่ต่อไป ก็ขอหื้อคณะศรัทธาต้านเจ้าตังหลาย ได้ตั้งจิตตั้งเจตนากรวดน้ำฮับปอนเป๋นลำดับสืบต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สุขี ทีฆายุโก อายุ วัณโณ สุขัง พะลัง สาธุ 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 ลำดับนี้ไปจะเกิดอธรรมถ้วนสี่นะครับ วรรณประเวศ คนเกิดปีเถาะหรือว่าปีกระต่าย พระนิมนต์พระสมุดรุ่นโลด ทิตตคุณโน วัดดอยตุ๊โก นะครับ 57 พระคาถา ศรัทธาฟังนะ ธรรมเทศน์มหาชาติเป็นธรรมสูงสุดธรรมหนึ่ง ที่องค์พระศาสดาสัมมาสัมพุทธเจ้าได้ปรารภ ได้ตรัสไว้ เนื้อความมีอยู่ว่า เช่น ความเป็นมาของ